ในมื้อนี้ได้นำธรรมะเรื่องแม่ต๋ายบ่ได้กิ๋นข้าวสาก มาให้คณะศรัทธาญาติโยมพ่อแม่พี่น้องเฮาได้ฟังในมื้อนี้ เทศน์เรื่องแม่ต๋ายบ่ได้กิ๋นข้าวสาก มีสามบทบาท สามตัวละคร สามตัวแสดง เพื่อสิบ่ให้คณะศรัทธาญาติโยมผู้ฟังสับสนว่าพระคุณเจ้าแต่ละรูปรับตำแหน่งในหน้าที่ใด บัดนี้สิได้สมมุติบัญญัติฉันทานุมัติให้พระคุณเจ้าแต่ละรูป ให้หลวงพ่อแต่ละรูปเพิ่นได้รับตำแหน่งในหน้าที่เนาะ คณะศรัทธาญาติโยม บัดนี้ขอถวายตำแหน่งให้พระเดชพระคุณหลวงพ่อ หลวงพ่อปลัดสวรรค์ ประภัสสโร เจ้าอาวาสวัดท่าเรียบบ้านบึงไคนุน ตำบลบึงเนียม อำเภอเมือง จังหวัดขอนแก่น องค์นั่งอยู่ท่งกลางหมู่นี่ล่ะ คณะศรัทธาญาติโยม สิถวายตำแหน่งให้พระเดชพระคุณหลวงพ่อเพิ่นรับตำแหน่งในหน้าที่ของนางสาวดวงจันทร์ หน้าที่นางเอกนางสาวดวงจันทร์ บัดนี้หันไปทางธรรมาสน์ทางฝั่งสุดๆ มือพุ้น ผู้เพิ่นห่มผ้าสีส้มๆ พุ้นล่ะ พ่อใหญ่แม่ใหญ่ เพิ่นมีนามปรากฏมียศทางพระพุทธศาสนาว่า หลวงพ่อพระครูพิสารจันโทภาส หรือว่าพระมหาปิยนัสสิริจันโท เพิ่นเป็นเจ้าอาวาสอยู่วัดจำปาบ้านสร้างแป้น บ้านสร้างแป้น ตำบลบ้านลาน อำเภอบ้านไผ่ จังหวัดขอนแก่น สิให้เพิ่นรับตำแหน่งในหน้าที่ของญาคู่กรรม ในเรื่องให้เพิ่นรับตำแหน่งในญาคู่กรรม บัดนี้หันมาทางเจ้าหัวลูกเจ้าหัวหลาน ผู้มีปัญญาน้อยถอยปัญญาลง ปลงปัญญาไว้ มีนามปรากฏมียศทางพระพุทธศาสนาว่าอาจารย์จิระโคสกิตติภาวี สำนักพักยั่งอยู่ สวนปฏิบัติธรรมดอยยอดแก้วทิพย์มณี ตำบลวังกะทะ อำเภอปากซอง จังหวัดนครราชสีมา บัดนี้สิสมมุติให้เจ้าของรับตำแหน่งในหน้าที่ของแม่ใหญ่ห่วง แม่วัดแม่วา บัดนี้ขอเชิญมวลญาติสาธุชน สู่พ่อสู่แม่ ออกตนศรัทธาญาติโยม ฟังเทศน์เรื่องแม่ต๋ายบ่ได้กิ๋นข้าวสาก ดังองค์หลวงพ่อเพิ่นได้รับของตำแหน่งในหน้าที่ญาคู่กรรมสืบต่อไป เจริญพรโยมทั้งค่าย ทั้งโยมญิงโยมชายให้มิตรมี ฟังนิทานเรื่องแม่ต๋ายบ่ได้กิ๋นข้าวสากมื้อนี้ คุณโยมเจ้าถ้ารับฟัง หันไปทางฝ่ายกรรม ญาคู่กรรมเพิ่นสิว่า ให้เพิ่นไขวาดขอคุณโยมเจ้าถ้านั่งฟัง กราบนิมนต์ข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสุสัง ระภะเต ปัญญังติ ธัมมิกัฏฐานวโรโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้ว ซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมาสน์โนน ท่านได้ถวายซึ่งตำแหน่งแห่งหน้าที่ให้อาตมาภาพนี้รับหน้าที่ของญาคู่กรรมเป็นลำดับสืบต่อไปดังเนื้อในใจความว่า บัดนี้ นัด ในตอนนี้ และจังหวัดในตอนนี้ ก่อนสิไขกันว่าขอด รอข่าวเดี๋ยวอย่าฟ้าวเกินหลัก คุณโยมเอ๋ย อย่าฟ้าวเซล อย่าฟ้าวเกินหลัก อดใจต่างว่านั่งทน ว่านั่งทนนะ แม่ใหญ่เอ๋ย ในตอนนี้เด้อ ก่อนสิเริ่มแรกต้นละ ขอบอกเสือน้ำมาก่อน เอ๋ย เจ้าหัวหลานจันทร์ พระมหาปิยนาถ ให้ยึดจำ คันกันว่าเอ นี่ และในตอนนี้เว้าเพื่อนทางความไข้ อีกกับทั้งความโกบ่เคยโชวาทาด แนวบทเมียนดารา ยังเป็นนักเทศน์และผสมเรื่องประยุกต์ก่อนนะ ละคันสิเปรียบใส่ไก่กะแม่นไก่ดอกป่ามอน คันเงินสิเปรียบใส่ดอนกะแม่นดอนบ่มีหยังนะ ละคันสิเปรียบใส่นางกะนาบาขี้กะตายบ่อู้โลด ยังบ่อาย จั่งว่าทั้งขี้ไล่กันสุดนี่กะบ่มี กะบ่มีนะ แม่ใหญ่เอ๋ย จั่งว่าเสียงกะพอเนาะส่ำนี้ คันดีหน่อย บวชเสียหายเว้าเพื่อนทางไอ้คนโลดบ่มี คันนั้นของดี นี่ละ ละจั่งว่าหยังบ่หยัง จั่งว่าปล่อยจนมาเกียด จั่งว่าดีบ่ดีบ่ของเกี่ยว โยมเอ๋ย ยังได้เหตุกันอย่างเดียว กับพอใจของผู้ขาบ พอมันได้ว่าขาขาย ว่าขาขายนะ และจั่งว่าให้หน่อยหลายกะบ่ให้ คันให้มากกะดีใจ ละบ่ให้หยังบ่เสียใจ บอดห่วงใหญ่ แต่ทางได้ เนี่ยละ แม่ใหญ่เอ๋ย จั่งว่าหยังบ่หยังกะต้องให้ บ่มีเพียงเจ้าจางเถื่อ หนอใหญ่หนอ สิ่งที่เข้มกะแม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย โอ้ยเย็น อ้อยแม่นน้ำแข็งนะ ละจั่งว่าสาธุเด้อ จั่งว่าสาธุเด้อ ลางเทื่อเทศนาบ่แจ้ง อย่าฟ้าวอนเสียงกันทางฉันเอิ้น ย่านไหลดี ย่านบ่มันคือกะเทศสะดอกอยู่ กันอยู่ฮ้อนเนี่ยละ ละจั่งว่าเสียงบ่ฮ้อง จั่งว่าคอบ่หาวด จั่งว่าใจมันบ่เหงา ทั้งบางครั้งกะพ้องเฝ้า คุณโยมเอ๋ย บ่จัดเกียนแจ้งข่าวอย่าเฝ้า เว้าทั้งขี้ไล่คันไผหน้าบัดหาดีนอพอ น้องนอแม่น้องนะ ละเพิ่นกะจั่งว่าดอกโยมพ่อ เพิ่นกะจั่งว่าดอกโยมแม่ละ เทศนี่นั่นละ เปรียบคือดังขันมวย ยกยกว่าที่บ่ปานใดต้องปึงละ คันกันเอาไว้ นี่ละ ละยุคต่อไปเด้อ จั่งว่าสามสี่ห้า คันมวยลองสิเป็นตัว เสียดเนี่ยนอนอีหยังนอ คันเทศดีกะถืกยอง เทศบ่ดีกะถืกสอง กับทางพออามว่าเศษไง ว่าเศษไงนะ ละเพิ่นกะจั่งว่าดอกโยมพ่อ เพิ่นกะจั่งว่าดอกโยม กันฟังเทศนาว่านี้นั่นละ คือจั่งขึ้นต้นไม้ สั่นเอาหน่วยขันลงดิน หน่วยใดควรเก็บกินจั่งก้อย เก็บกันเอาไว้นี่ละ ละหน่วยบ่ดี บ่อยากให้จั่งว่าเก็บเอาไปแล้ว สิสูญสิ้นกันเสียเอา คุณโยมเอ๋ย เช่นผลแมง เหลือผลเน่า กินแล้วเกิดโรคท้อง ให้มองสิ่งดอกเบิ่งผลนะ เอาในตอนนี้นั้น แนวทางมาจนหลอน มาบัดนี้จังว่าตัวของหลาน เสียงงูเข้าในท้องเรื่อง คุณโยมเอ๋ย เทศนาก่อนเป็นทำนอง เสียงขอบคุณโยมญาติ การโยมจอมเนียน ให้ยินตองนั้นล้านนา สาธุ โอ้ย โอ้ย น้อง โอ้ย โอ้ย เด้ น้อง เนี่ยละ เอาในตอนนี้นั้นนะ มาบัดนี้ ให้รหัสให้เห็นขบวนขันในนอก โยมพ่อแม่เอ๋ย อยากฮู้จัก เลือกเตือนกันเชิญเจ้าทันยางตูมนะ และในตอนนี้ มองบ่ฮู้กะสิได้ฮู้ละแจ้งเด่น เห็นถนัด มองบ่ทันเข้าใจจัด สิจุดดำ ทันทำได้เองนะ ละเศร้าสงสัยกำลังเสียสำดับ น้ำความเอ่ย ให้เห็นสองมนต์มองดอกโศกเศร้า ทันใจเจ้าเสียพองใสนะ นี่ละเนาะ นี่ละเด้อ นี่ละเป็นบ่อนใด เพิ่นเอิ้นว่าอานิสงส์ ผู้จำนงกันจงใจให้รับฟัง นิทานนี้นะ สองกวีบ้านเซินไต ไทยอำเภอภูผามาน เขียนนิทานดีพื้นบ้าน มาจากตาน มาจากตานให้อินต่อ นะ ณ เวลาบัดนี้อาตมา พระครูพิสารจันโทภาส หรือว่าพระมหาปิยนาถ ผู้เอ่ยรองกันลังเก่ากันเสาประเด็นเรื่อง เจ้ากรรมนายเวรให้ทานเห็นประเด็นหนึ่งแจ้งนี่ละ และในตอนนี้ ไผเป็นนาย ไผเป็นแหล่งนะ คันดำแดงบ่ทันเด่นละ ถ้าอยากเห็นอยากหัว รอฟังเบื้องบนละสำเนานะ ณ เวลาบัดนี้หันไว้เขา ในเรื่องเลี้ยงคำก่อน เอ้ย ติดตามตอนตามบทแห่งขบวนสำนวนนี่นะ โจหัวหลานแสดงเป็นยาคูเฒ่า นำฉายาหลวงตากำนัด เจริญธรรมขันเทียงแนว มันบ่มีมาพบแผ่วขันพบพันนะ สุปฏิปันโน ประพฤติดีวินัยเข่ง คนยำเกรงกราบไหว้ ลูกศิษย์หลายพอได้อยู่เป็นพระครูขนาดเอื้ออันคันแต่สองห้าดอกสิบศูนย์นะ อยู่สบายบ่ไหวบุญนา นอนนั่งสบายใจตามวิสัยสมณะผู้รา เงินมาเปลี่ยนยำเนียนละ แม่ใหญ่ เอ๋ย บำเพ็ญเพียรกันดีถ้วนละ ตามสมควรอัตภาพ เพียรละบาปทุกค่ำเช้า บ่มีได้ว่าอังอักใจ นะ เดี๋ยวนี้เด้อ และในตอนนี้ เดี๋ยวนี้มันบ่ไกล คันบุญใหญ่ประจำปี ประเพณีอีสานเฮาฮีต 12 เอ้ย น้อควางแก้วนะ ใกล้สิมาถึงแล้ว เดือน 10 เพ็งบุญข้าวสาก ย้านมันยากคันยุ่งยังคันยวน คันหมอมา คันหมอมานะ และในตอนนี้ 2-3 มื้อข้างหน้า สิเริ่มแต่งแปลงสถานวัดวิหาร ลานหนึ่งวัดจัดที่ทางดอกกางเต็นท์นี่นะ สั่งพระเณร สั่งพระเณรอย่ารอช้า เมียลันศาลาคันไว้ก่อน โอ้ย วันมื้อมาขนาดใกล้มื้อคันเตรียมเตา แต่งบ่ทันนั่นละ โอ้ สายเนียน บัดนี้โจบอนบันทางวัดตัดบทตอน ย้อนไปฟังเสียงคุณโยมผู้ที่เนาอยู่ทางพุ้น ใกล้มื้อบุญมาถึงแล้ว ท่านได้เตรียมหยังแล้วไป ออกมาไขเกาขอ พอให้ฮู้ฮ่อมขบวนเบิ่งก่อนนา ขอกราบอาราธนานิมนต์ท่านพระมหาจิระ ผู้ที่ได้รับแล้วหน้าที่ของยายห่วง เพิ่นสิไขปากต้าน จะเว้าว่าจั่งใด ขอกราบอาราธนานิมนต์ข้าน้อย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้ บัดนี้นะ นะโม จุดนะ สามบัดนี้ อะภิวันทนาวาท ก่อนสิออกจากตาน ขอก้มกราบอัญชุลี ธรณีพญาครุฑนาคอีสนให้หนุนคำนี้นะ มาประจำเวลาแล้ แสดงศีลทวินพอ ขอย่อย่อมือขึ้นใส่เกล้า ทวินว่าย้อยผัดว่าก่อน สลับเทศน์แล้วเว้าอ่อน ว่าก่อนอ่อนอ่อนให้คนหลง องค์เทพยมพิบาลในซอย โสคันลานไหว ไหว้หาไตรรัตนังแก้ว สามประการเป็นที่เพิ่ง ไหว้หาคุณหลวงปู่พระครูวินัยธรอภิชาติเทียมเกศเกษา คุณอาจารย์พระมหาสุรวัตรให้ซอยสุรานไหว ไหว้หาคุณอาจารย์ข่อย พ่อมหาเศรษฐพลเป็นที่เพิ่ง ให้มาสู่มาคำ มาสู่ละอ่อนน้อย ขนอนน้อย ผัดว่าก่อนนี่นะ อ้าว จังว่าในขั้นตอนนี้ จะเลินพรตอนต้น สาธุชนทุกกำฝ่าย มาเลี้ยงหลายขันนั่งล้อม หอมห่มไว้ มาตั้งทิศดอกตั้งแขน แดนถิ่นดินสถาน ความต้องการอยากฟังธรรม จังได้ย่อมาเข้าในปรำประจำที่ คำพอดีน้อ น้อพี่น้อง ได้ฟังแลเทศนา และเรื่องแสดงในมื้อนี้ละจ้า เป็นคำก่อนชาวอีสาน คนโบราณเคยจา คันเล่ามาแต่เขากี่ เขาคงมีแต่เพียงหน่อย เพราะเป็นหอยหูพาง ได้เป็นทางนอเที่ยวดัน พูดคนกันต่อไป ละจารย์สมคิดบันเซินไต ตามเสืบข่าวเท้าเห็น นำเรื่องแม่ตายบ่ได้กินข้าวสาก มาแต่งเป็นนิทานเรื่อง ให้ชาวเมืองชาวบ้าน ผู้ต้องการอยากทราบแน่ ฮู้บ่อนแว คันบ่อนเวร เลยมาเน้นเรื่องบาปบุญ เนี่ยนะ สิบ่ได้ โอ้ ย สิบ่ได้เดือดวุ่น ไว้บุญในภายหลัง เพียรระวังสังวรได้ห้ำฮ้อนดีชั่วนะ เลิกเมามัวหมกมุ่น หมักหมมงมกิเลสไกลจากเขตนรกหลาย บ่กายใกล้ว่าไต่เถิง และในตอนนี้ กล่าวถึงยายผู้ทราบซึ่ง ในธรรมคำสอนผู้ห้ำฮ้อนคะนิ่งนำตั้งแต่ทางศีลสอยนะ นำมาก่อนคันของข่อยนะ คำเดียวว่ายายห่วง คนทั้งปวงเอิ้นข่อย ลูกสาวข้าเสอดวง ให้กะนานากะกว้างนะ ผัวนั้นล่วงตายป่าโยมเอ้ย ผู้ทำนาให้ ให้กิน นั่นแม่นลูกเขยผู้ค่อยคำ งานประจำคันของข้า ถ้าวัดวาบ่ได้ขาด คอยใส่บาตรหยาดน้ำ พยุงคำพระเณรนี่ บ่ได้วางบ่ได้เว้น อุปถากหนอปนแปง คันอยู่ดีมี บ่ได้กลัวมัวคาน ฤดูกาลคันเดี๋ยวนี้ ใกล้เต็มทีบุญข้าวสาก หากเหลือยัง ยังบ่กี่มื้อ สิหอมขวัญว่าหมอมา ละจังว่าหนอ หนอมื้อนี้นา ขึ้น 9 ค่ำเดือน 10 ส่วนยายลีแล้วสะกิดแม่เฒ่าสัน แม่สวยพร้อมกับทางยายน้อย ไผมีก้อยมีกล้วย ให้แบ่งกันปันเคิง แม่เฒ่ามุมพ่อเฒ่าหล่อ อย่ารอรอซาให้คอยทำ ส่วนกันไว้นะ ตั้งแต่ตอนคืนนี้นั้นไปนอนวัดจำศีล และเตรียมของกินแนวทานทุกประการบ่รอซา แรงศรัทธาของไทบ้าน ชาวอีสานเอ้ย ยังมันแก่น ฮีต 12 ของพระเจ้า บ่มีเศร้า ว่าเสื่อมสูญนั่นละนา พ่อใหญ่แม่ใหญ่ พ่อลุงเอ๋ย แม่ป้าเอ๋ย แม่ฮ้าง แม่หม้ายเอ๋ย ผู้สาวเอ๋ย ผู้บ่าวเอ๋ย เด้อนายนี่ ออกวัดตั้งแต่เช้าบ่ได้เซาพักผ่อน เมี้ยนมุ้งหมอนใส่ตู้แล้วถูบ้านกวาดเฮือน แต่ใดมาผู้ข้าเมี้ยนแม่นหน้าที่ของบุตรี ส่วนอีนางดวงจันทร์พวามแต่งง่ายฟ้าวหยิบหยับย้าย แล้วลงแปลงเคหาเสร็จแล้วเดินลงมานั่งคออยู่ทางใต้ นึกครึ้มใจก็เลยฮ้องสรพันเสียงหวานอ่อน ก่อนมาลาดวงดอกไม้ บูชาไหว้รัตนัง มาลาดวงดอกไม้ มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระพุทธ ขอบูชาคุณพระพุทธ ทั้งพระธรรมพระสงฆ์พร้อม ด้วยจิตอันนอบน้อม ด้วยจิตอันนอบน้อม กับทั้งครูผู้มีคุณ ขอบุญอันส่วนนี้ ขอบุญอันส่วนนี้ ขอเกิดมีแก่ข้าเถิด ดวงจันทร์นางกำลังวุ่น ทำครัวขั่วอ่อม ทั้งพองซ่อมแม่เจ้ามาผิดเข้าต่างเดิม เป็นแปลกๆ แต่แรกเริ่มออกจากวัดมาถึงเฮือนเห็นเล่าเดินวนเวียนกวาดเฮียนถูบ้าน บ่ทันนานได้ยินร้องสรพันเสียงอ้อยอิน ออกจากศีลมามื้อนี้ชนนี่ข่อยมาตั้งหลังแฮงแท้น้อ แต่เก่าอีแม่เพิ่นก็บ่ค่อยปากค่อยเว้าเด้ มื้อนี้มาส่งต่างกะดอกกะเดี้ยแท้หือ แม่นหางศีลฟาดลาวบ่ อีแม่ก็ได้ สิลองร้องลองถามลาวเบิ่งก่อนนะ แม่ แม่ เอ้า คือบ่ปากเนาะ บัดนี้สิจาดลาวมันกันนะ แม่อาบแม่ อ้าว โอ้ย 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 เหือ อันละแม่ละสั่นเบิด แม่ละตื่นเบิด อันละแม่นหยังละดวง โอ้ย ข้อยก็ลืมว่าเจ้าเป็นโรคหัวใจเนาะ โอ้ย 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 บ่แต่หัวใจซื่อๆ แหละ ฮอดโรคเบาหวานพุ้นละลูกเอ๋ย ข้อยขอโทษเจ้าหลายๆ เด้อแม่เด้อ โอ้ย พุ้นสั่นฮอดตีนฮอดมือ คือคนบ่ได้กินข้าวนี่ลูกเอ้ย แม่นหยัง มีอิหยังล่ะ จั่งมาฮ้องใส่แม่จั่งซี้ ฮ้องเทื่อหนึ่งก็บ่ปาก เทื่อสองก็บ่ปาก ข้อยก็จาดเอาโลดแล้ว โอ้ย ย่างมาใกล้ๆ ก็บ่เป็นเนาะลูกก็ได้ เออ แม่เอ้ย ออกจากวัดจากวามานั่นน่ะ ใส่เสื้อผ้าหน้าแพรนั่น สินุ่งไปจำศีลเจ้าไว้ไส อ่ะ แม่ก็พับเมี้ยนไว้ในตู้พุ้นละล่ะลูก เอ้า สิไปพับเมี้ยนไว้ในตู้จั่งใดเนาะ เอ้า เสื้อผ้าหน้าแพรนุ่งจำศีลเบิดมื้อเบิดเว็น มันก็มีกลิ่นเหงื่อกลิ่นไคลสกปรก ข้อยก็สิเอาไปซักไปเมี้ยน ตอน เอ้า ตากแล้วข้อยก็สิมาพับมาเมี้ยนซั่นตั่ว โอ้ ว่าจั่งซั่น บ่แม่นแม่หลงติลูกหล่า โอ้ย คือแม่นแม่ย้านแม่บ่ได้เมี้ยนซั่นเด้เดี๋ยวเนี้ย ร้องสารพันอ่อยๆ อยู่บัดเนี่ย ฮะ แม่นหยังเจ้ามาคือโพดคือโพดแท้ แม่นเจ้าอารมณ์ดีอิหยังล่ะคุณแม่ อันว่าจั่งใดก็ดวงวังหั่น เอ้ย เจ้าร้องสารพันนั่น ร้องสารพัน เออ ว่าอย่าหาเว้าไปทั่วหลาย แม่เซาร้องแต่โดนแล้ว เซาร้องจั่งใด บางหนึ่งเจ้าร้องเด้แม่ ฮู้จักว่าเจ้าของร้องก่อนใดบ่ล่ะ ร้องก่อนใดล่ะลูกบัด เอ้ย จื่อจำก็บ่ได้เนาะ กะมาลาดวงดอกไม้เด้แม่ แม่ มันนี่แม่นว่าแม่ว่าแฮงหรือว่าค่อยส่ำใด บ่แม่นคนได้ยินเบิดแล้วติ อันก็บ่แฮงปานใดดอก เสียงก็พออืมอืออืมอือนี่ล่ะ บ่เป็นตาอยากอายดอกตั๊ว เออ แถวบ้านสงเปียเพิ่นบ่ได้ยินดอก โอ้ บ้านม่วงหวานก็บ่ได้ยิน โอ้ คันไปร้องประชันเพิ่นก็คือสิบ่สู้เพิ่นดอก เพิ่นมาแต่บ้านสงเปียน่ะ เพิ่นเสียงดีล่ะ แม่นอยู่ล่ะ แม่ละวางมือแต่โดนแล้ว เอาแม่เอ้ย เฮ้อ เป็นหยังค่อยเมี้ยนเฮือนเมี้ยนซานจั่งซั้น เอา เออ เมี้ยนเฮือนเมี้ยนซานไว้ แม่ก็เฮ็ดผ้าเป็นกองเป็นกองไว้ตั๊ว เจ้าจะไปเฮ็ดไปทำเด้อแม่เด้อ เอาเป็นหยังล่ะลูก ก็ฮู้จักอยู่ตั๊วว่าเจ้าของเป็นโรคหัวใจนั่น เออ ทั้งคุณหมอทั้งอนามัยเพิ่นก็สั่งมา เออ คันเฮ็ดเวียกหนักหลาย แล้วมันสิทรุดลงเด้เจ้าหั่นน่ะ ล้มตื้นลงหั่น เฮ็ดจั่งใดบัดเนี่ย โอ้ จักว่าความดัน จักว่าเบาหวาน จักว่า โอ้ย สารพัดสารเพ ทั้งโรคหัวใจพร้อมจั่งซี้แม่แม่ อันก็แม่นอยู่นั่นล่ะลูก แต่ว่าแม่คิดว่าจั่งซี้ ลูกก็ยาก แม่ก็เลยเมี้ยนไว้ท่า เออ จะไปเฮ็ดไปทำ เออ เฮือนใกล้เฮือนไกลเขาย่างมา เขาสิว่าข้อยนี่ใส่แม่ โอ้ เออ เวียกงานการสร้างเสื้อผ้าหน้าแพรอิหยังทุกสิ่งทุกอย่าง ข้อยสิเฮ็ดสิทำเอาดอกเด้อแม่เด้อ สิเฮ็ดสิทำเอาดอกว่าติ เออ เจ้ามีหน้าที่น่ะ คือเข้าวัดเข้าวา เบิ่งลูกเบิ่งหลานตามหน้าที่ของเจ้าล่ะแม่ เออ อันแต่ว่าแม่มีแนวสิถามจั่งเด้เดี๋ยวเนี้ย ถามเรื่องหยังล่ะ แม่สิถามว่าอันพ่อเขาบักแดงนั่นไปไส โอ้ ลูกเขยเจ้านั่นติ เป็นจั่งใดไปไส ไปไส ได้ไปไสไส้บ่ จั่งเด้แม่ว่านั่น ได้ไปไสไส้ไว้บ่ เออ เป็นตาได้ปลาคอใหญ่บ่ เอาแม่ พ่อบักแดงก็ขึ้นภูลาวไปเอาตอกข้าว เอ้า เออ เจ้าไปถามหยังฮอดปลาใหญ่ปานนั้น เอา สิไปเอาปลาคอใหญ่ไปใส่บุญข้าวสาก ใส่ห่อข้าวใหญ่ซะเด้ เป็นตาได้บ่ ซั่นดอกแม่ว่านั่นลูก ว่าจั่งใดก็ เอาว่าสิเอาปลาคอใหญ่ไปใส่บุญข้าวสาก โอ้ ว่าผัวมึงนั่นไหนไปใส่เบ็ดใส่สางหาปูหาปลามาไว้บ่ หมานบ่ ซั่นดอก เอา มันคือสิเฮ็ดดูแท้ห่อข้าวหั่นน่ะ เอ้า ดูจั่งใดเอียนนี่ก็ได้ เอา หว่างเดือนเก้าก็คือเฮ็ดไปแล้ว ห่อข้าวน้อยข้าวใหญ่ก็ได้ เอ้า เดือนเก้าน่ะมันบุญข้าวประดับดิน เอา มันบุญน้อย เออ เดือนอันห่อข้าวน้อยแม่นเดือนเก้า เดือน 10 นี่แม่นบุญข้าวสากห่อข้าวใหญ่ตัวนาง โอ้ เดือน 10 เป็นบุญข้าวสากห่อข้าวใหญ่ แม่ เฮ้อ เจ้าก็เป็นแม่วัดแม่วาเนาะแม่เนาะ เออ ให้ข้อยถามเจ้าแน่เถาะ ว่าจั่งใด เจ้าเข้าวัดเข้าวามาโดนปานเนี่ย เออ แต่ละเดือนมันมีบุญอยู่ติแม่ เอา แต่ละเดือนเขาบ่ขาดบุญจักเทื่อเด้ล่ะลูก เอา มีบุญสู่เดือนติ ทั้งภาค มีบุญสู่เดือน ประเพณีไทยมีบุญสู่เดือน เป็นคนบุญ เอ้ย แม่เอ้ย ข้อยก็เกิดใหม่ใหญ่รุ่นเนาะ ก็บ่ทันเข้าวัดเข้าวา เออ เจ้าก็ลองไล่ให้ข้อยฟังแหน่ เป็นหยังว่าเดือนใดแม่นมีบุญอันใดแน่แม่ โอ้ สิให้แม่เว้าสู่ฟัง แม่ก็สิเว้าได้อยู่นั่นน่ะลูกหล่า เอา เจ้าตั้งใจฟัง แม่สิเว้าเป็นกาพย์เป็นกลอนให้ฟัง มันจั่งม่วน เว้ามาก็สิได้เว้าสู่ลูกสู่หลานสู่ฟังต่อไปภายหน้า จื่อเอาเด้อลูกเด้อ จ้า นี่ บัดนี้นะ จัก นะ เจ้าหัวหาคอย ปั่นข้าวจี่ จั่งว่าเดือนนอสิคอย จัวน้อยเช็ดน้ำตา นี่ละ ละนี่แม่นปานเอ้ย นอหากอม บ่สมดูกะฮู้เหตุ เอามาเทศน์เล่นๆ พอเป็นเรื่องบ่อนสิจาง ละบอกบ่บอกกะคงดอกนานะ คันฮอดเคิ่งเดือนสามนี่ บุญประเพณีเฮา เพิ่นกะเอาบุญสร้าง จะเฮ็ดวางเอาไว้ เดือนสามเพ็งบุญข้าวจี่ เดือนสี่บุญพระเวส เดือนห้าตั้งแม่นนา นี่บุญบั้งไฟเพิ่นให้เต้า ในระหว่างเดือนหก และเดือนเจ็ดมา ให้ยอยกแหกหน้าตากา เข้าพรรษาทรงศีลสร้าง กะกลางเดือนแปด ประดับดินเพิ่นกะเว้า เดือนเก้าให้แต่งตาม และบุญข้าวสากหยาดน้ำ บ่ให้เปลี่ยนเดือน 10 ออกพรรษาเดือน 11 ให้แต่งตามของศีล บุญกฐินอย่าลืมทาง ทั้งที่สี่บง เดือน 12 ลอยกระทง หลังจากสุดเขตแล้ว ยังมีแปว ให้เจอเอา นี่นะ ละเดือนอ้ายเขาขึ้นเล่าเนี่ย เพิ่นให้แต่งบุญคุณหลาน พาลูกหลานไทยเฮา ให้แต่งเอาบุญเอาไว้ บุญนั้นสุดคนเรียนเยาว์ เดือนนี้มาสงฆ์ข้าเจ้า สิเนากำปริวาส อย่าได้ขาดแต่งตั้ง ขันธรรมสร้างสวนกุศล จะเหตุมีมาตั้งแต่ต้น ปฐมเก่าโบราณสม ลูกหลานไทยเฮาให้เจอเอา ขันมาใส่นะ ท่านผู้ฟังก็จำได้นะ แม่นสนใจกันเลยบ่ เลยว่าจำตั้งแต่ยามคิดพอ สิดีบ่ บ่เสมอ วันธรรมดาก็พากันไปนอแน่เด้อ อันทางวัดทางวา สิคอยมาแต่วันศีล พระสิเวียนเวียนลา โยมบ่มาจังหันให้นะ กะหนีไปขี้คร้านบอก กลายเป็นพระผีหลอก แม่ออกวันศีลซ้ำนี่ คือจังเบากะอุกเอาอังกะใจ เนี่ย ผู้มีลูกบวชไว้กะใครแน่ไปประจำนี่ ลูกเพิ่นสึกจังสึกนำนั่นกะพอคันดูได้ ผู้บ่ไปกะเลยเห็นกันมากนี้ ดอกโยมเอ้ย ถ้าซ่อมเบิ่งให้มันดี มันจังสิพอ มันเจ๋งบ่เนี่ย หมอกา เด้ ปาด อีแม่ แต่แม่นเจ้าความจื่อความจำเจ้าจะแม่นจำได้คักได้แน่เนาะ เออ อันแม่นจำได้บ่ล่ะ แม่เว้าไปนั่นโลด เดือนอ้ายเป็นบุญอีหยังก็บุญเข้ากรรม เออ เดือนอ้ายนั่นบุญเข้ากรรม เข้ากรรมไปเบิ่งไปเฝ้าคนอยู่ไฟนั่นติแม่ มันบ่แม่นไปเข้าอันนั้นคนอยู่ไฟ เขาเอิ้นปริวาสกรรม ก็คือให้พระเพิ่นไปเข้ากรรมซั่นนี่ เดี๋ยวนี้ เว้าจั่งเว้า มันเกี่ยวกับพระพุ้นติ เกี่ยวกับพระเพิ่นไปปฏิบัติธรรมพุ้นเด้ล่ะลูก เดือน 2 เป็นบุญคูณล้านว่าติ เออ วางซั่นล่ะล่ะ เดือน 3 เป็นบุญเข้าจี่ แม่น เดือน 3 บุญเข้าจี่ เดือน 4 บุญพระเวสซั่นติ เออ เดือน 4 บุญพระเวส เดือน 5 นั่นแม่นเนา แม่นตรุษสงกรานต์ เดือน 6 เด้บัดเนี่ย เดือน 6 นั่นแม่นบุญบั้งไฟ เดือน 7 เด้ บุญสำหะ เดือน 7 นั่นบุญสำหะ เดือน 8 เด้บัดเนี่ย เดือน 8 บุญเข้าพรรษา เออ เดือน 8 นั่นบุญเข้าพรรษา เดือน 9 เด้แม่ เดือน 9 บุญเข้าประดับดิน อ๋อ เดือนที่ผ่านมาเดือน 9 เข้าประดับดิน บัดนี้เดือน 10 เด้บัดเนี่ย เดือน 10 นี่แม่นห่อเข้าใหญ่นี่แม่นบุญเข้าสากตัวละดวง โอ้ เดือน 10 นี่บุญเข้าสาก แม่น บุญเข้าสากเขาเฮ็ดเขาทำกันจั่งใดล่ะแม่ เอาบุญเข้าสากเขาเฮ็ดเขาทำ เขาก็เฮ็ดห่อเข้าใหญ่มีปลา เออ ผู้เพิ่นเฮ็ดแปลกบ้านแปลกเมือง เพิ่นก็ใส่ เพิ่นคิดฮอดด้วยความกตัญญู เพิ่นก็ใส่ห่อเข้าสีใหญ่ทานซะเด้ เดี๋ยวนี้เฮ็ดบุญสังฆทาน เว้าง่ายๆ ซะเถาะ เว้าจั่งเว้านี่บุญอันอุทิศก็ว่าได้เนาะ ว่าจั่งซั่น ระลึกถึงผู้ตายไปติแม่ แม่น วางซั่นละดวงเอ้ย แล้วบัดนี้คันลูกคันเต้าบ่ไปยายเข้าสากเด้บัดเนี่ย ห้วย คันลูกคันเต้าบ่ไปยายเข้าสากนี่เนาะ จ้า ห้วย ก็ถือว่าบ่มีความกตัญญู โอ้ บ่คิดฮอดพ่อฮอดแม่ เออ พ่อแม่ก็สิบ่ได้อยู่ได้กิน คันเพิ่นไปในปรโลกเบื้องหน้าแล้วๆ นั่นน่ะลูก โอ้ เป็นจั่งซั่นเนาะ แม่น ว่าติ เพราะว่าไปในปรโลกเบื้องหน้า ฮั้วไฮ่นาสวนก็บ่มีพอดี มีแต่อาศัยค้ำบุญกรรมตั้งแต่เก่า จ้า คันหมู่ลูกหมู่เต้าบ่ทำสร้างส่งหา เพิ่นก็บ่ได้อยู่ได้กินเด้ละดวง โอ้ เดือน 11 เด้แม่ เดือน 11 นี่ออกพรรษา เดือน 12 เดือน 12 บุญกฐินพร้อมแล้วก็ลอยกระทง โอ้ เดือน 12 มีสองบุญเนาะแม่เนาะ ว่าจั่งซั่นล่ะลูก แม่เอ้ย เจ้าเว้าเจ้าจ๋ามา ดวงจันทร์ก็จำได้อยู่ดอกแม่ บัดนี้ฟังเด้อ ดวงจันทร์สิเว้าสู่ฟังว่าจำได้ว่าจั่งใดเด้อแม่เด้อ เอาเว้าให้แม่ฟังกันนะลูก บัดนี้ฟังบทสาว ลูกสาวปลายแม่ยายห่วง จิตทั้งพวงใหญ่น้อย ในบ้านครัวสู่แนว แม่เพิ่นวางมือแล้ว หันเข้าวัดจำศีล บ่ทวินอาวรณ์ ย้อนว่าไว้ชาลาแล้ว เป็นหน้าที่บุตรีแก้วต้องสืบสานทำงานซอย เจริญรอยดังดามตามสนพ่อแม่เฮา ภารกิจลูกเต้าเวียกไฮ่กานาสวน มวลมีมาสารพัดซอยกันประสานรวม กิจส่วนรวมบ่ไรเว้น มองเห็นในคุณค่า ด้านวัดวาเปิ้นก่อสร้างอันใดบ้างกะลำเงียง สลากเงินบาทแบ่งทุนนาทรัพย์ปรับปรุง ซอยบำรุงพัฒนา ฮ่วมป่าช้างชาวบ้าน อีกกับการบำรุงเลี้ยงมารดากะโดยดัง อยากได้หยังจะต้องได้หาให้สู่ประการเนาะแม่เนาะ บ่เคยขาดคัดค้านการสร้างก่อกองบุญ สนับสนุนมารดาส่งเสริมเนาะเต็มที่ จั่งว่าในตอนนี้ฟังพาทีมารดาลาว เผยสำเนาเอ่ยอ้างเรื่องการสร้างแต่งกุศล ไล่เรียงมาตั้งแต่ต้นฮีตฮีของเคียง ฮีต 12 ครองเมือง ฮีตอีสานโบราณเขา จั่งแม่นลาวจำแม่นบ่ลืมไล่หลุดเฮีย เว้าเป็นคือล่องของบ่ขาดของว่าคือ สมแล้วละที่เพิ่นเอิ้นว่าเฒ่าแม่ทายิกา หรือแม่วัดแม่วาแม่จำศีลได้ยินนาง ดวงจันทร์นางได้ฟังเรื่องฮีต 12 ของ 14 ประเพณีคู่บ้านอีสาน เชื้อดอกหมู่เฮา แปลงแพน หน่อแม่เจ้ามาตั้งเก่าบ่คือหลัง เว้าเรื่องบุญให้นางฟังบ่เมื่อยลงอีกหลัง แต่ก่อนนะมารดาข้อยบ่เคยจะเว้ามาก บ่ค่อยปากค่อยเว้าเรื่องของเขาบาป นะ ส่งต่างมาแต่เช้าพุ้น ผิดสังเกตหลายประการ ลาวกวดเฮียนตูสารเอาสาดปูเต็ม นะ ผ้าปืนแพนอผ้าศีลนะ สูนนะ จามศีลเสียกัน ยาวนำแดงแมงมอง เป็นกองไว้บ่ให้ นะ ซ้อมอาการตั้งแต่ต้นมาแปลกตาเป็นลางเตือน คือจั่งคนสิมาเฮือนจะแต่งเตรียมของต้น นะ เป็นสังหรณ์สงสัยแท้กะเลยจะถามเว้าต่อ เป็นหยังน้อ อีแม่จังมันดาเงา มาตางหลังแล้วล่ะนะ แม่ นั่นแล้ว อีแม่เอ้ย ดวงจันทร์นางพ่อจำได้ ฮีต 12 ของ 14 ประเพณีแต่เข้าโบราณเฒ่าเก่ามา จ้า แต่ว่ามื้อนี้นะ คือเป็นต่างในคำเตือนแท้แม่ เป็นจั่งใด คือจั่งคนสิมาเฮือนเบิ่งสาดปูเต็มพื้น เอ้า คือแม่นไผสิมาขึ้นเทิงเฮือนถามข่าว บอกเรื่องราวชาวพี่น้องทั้งไกลพุ้นเพิ่นสิมาติแม่ อันละมันบ่มีผู้ใดมาดอกดวง อ้าว เจ้าคือดุคือมันกะดอกกะ เดี้ย อันมื้อนี้ล่ะแม่เป็นมันซะนี่แม่ มันซะเด้เดี๋ยวเนี้ย อันเดี๋ยวเบิ่งดูจักว่าปูสาด จักว่าตักน้ำไว้แก่นั่นแก่นี่ คือพี่น้องสิมายามนี่แหม เออ แม่ย่านแม่บ่ได้เฮ็ด แม่มันซั้นดอก มันหลาย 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 เป็นมันๆ ในจิตในใจนี่ล่ะลูก เจ้าจื่อไว้เด้อแม่เด้อ เออ มันก็เฮ็ดเบาๆ เออ จะมาเฮ็ดหนักปานนี้ เออ คันเป็นอีหยังมา ก็สิว่าลูกนี่ใส่แม่ โอ้ แต่บ่ดีบ่งามลูกเนรคุณจังซั่นจังซี่ สันเสียศีลธรรมบ่ดอก เออ แต่ว่าคันพี่น้องมายามมื้อนี้สันก็บ่ได้อยู่นำเด้อ เจ้าต้อนรับ เอา เด้อแขกเด้อ เอา จังใดจังว่าสิบ่อยู่ สันสิไปพุ้นไปเกี่ยวหญ้าให้งัวแม่ลูกอ่อนนั่นเด้ ฮะ งัวแม่ลูกอ่อน สิไปเกี่ยวหญ้าให้งัว จ้า ฉันสิลงไปท่งไปท่าเพื่อละแม่ไปเกี่ยวหญ้า โอ้ สิบ่ได้อยู่ เออ โอ้ อาหารการกินข้อยก็เตรียมไว้ให้เจ้าอยู่ในตู้แล้วเด้อ อาหารการกินแนวอยู่แนวกินก็เตรียมไว้แล้ว จ้า แล้วบัดนี้พวกยาเด้อบัดเนี่ย จื่อได้บ่ล่ะ กินก่อนอาหารหลังอาหารนั่น เอามากินดูแท้ เอาก็กินนั่นล่ะเนาะ เจ้าเป็นโรคหัวใจ เป็นโรคความดัน เป็นโรคเบาหวาน หมอเพิ่นแต่งยามาให้ โอ้ เออ คันกินก่อนอาหารข้อยก็สิขีดปากกาแดงไว้เด้อ เออ คันว่า คันกินหลังอาหารข้อยสิขีดปากกาน้ำเงินไว้ เออ เจ้าจะหลงอย่าลืมเด้อ เออ คันว่าจังซั่นก็เตือนแม่ดูๆ ก็ดีละลูกเอ้ย แม่หังหลงหังลืมเป็นอยู่ เฒ่ามาแล้วหั่นก็ได้ แม่ เออ แต่ว่าสันปงไก่แม่ลูกอ่อนไว้เด้อหั่นน่ะ ลูกมันฮ้องเจี๊ยบๆ ย้อนสันบ่ได้ขังซุม เออ เจ้าเกียไก่ให้สันเด้อแม่เด้อ ไก่แม่ลูกอ่อนนั่น อีไล่ไล่นั่นติ เออ อีไล่นั่นละ เออ แม่สิเกียให้ดอก บัดนี้เจ้าเสียดอีหยังบ่ บัดนี้ ละเบิ่ง อันใด อันก่อนสิไปอันเกี่ยวหญ้าให้งัวนั่น จ้า แม่ไปยากมายาก ขึ้นไปตักข้าวสาร อันขึ้นไปตักข้าวเปียกอยู่ในเล้ามาไว้ให้แน่ เจ้าสิเอามาเฮ็ดหยัง แม่สิเอามาตวกขั่วข้าวตอกแตก เฮ็ดข้าวกระยาสารทซั่นเด้เดี๋ยวนี้ เอาบุญข้าวสากต้องเฮ็ดข้าวตอกแตกพร้อม เออ เออ สันสิตักไว้ เจ้าสิเอาหลายไป เอาจักคู่หนึ่งหรือเคิ่งคู่ เอาเคิ่งคู่ก็พอละลูก เอาเคิ่งคู่ก็พอละ บ่เอาหลายดอก เออ แม่ เออ อันข้อย อันเจ้าย่างไปเบิ่งพ่อใหญ่เลินแน่เด้อ ลาวป่วย เอา จักว่าสิตายสิหยังเนี่ย พ่อใหญ่เลินก็ได้ เฮ้ย ลาวเป็นหยังก่อ เอา เพิ่นป่วย ลาวป่วย เอาไปยังข้าวหัวบัดนี้ เอาหัวตัว กูสิได้กินข้าวหลอดซองอะ โอ้ย เฒ่าปีบ้าเอ้ย คันว่าคนป่วยใกล้สิตายแล้ว หัวเต๋อหัวเตินมาเจ้าของจะได้กิน สิย่างไปเบิ่งดอก ขั่วข้าวตอกแตกแล้วแม่สิย่างไปเบิ่งดอก เจ้าชวนแม่ออกบ้านสงเปียกับบ้านม่วงหวานไปนำแน่เด้อ ก็สิไปเบิ่งเพิ่นดอกลูก เพิ่นก็อยากกินข้าวหลอดซองคือกันละหั่น เออ ละเบิ่ง เออ อันคันไปแล้วเจ้าจะลืมกินหว่านกินยาเด้อแม่เด้อ เออ บ่ลืมดอกลูก แม่ แม่ เออ เจ้าจะลืมกู้บักพริกเด้อ อยู่หลังคาเด้อแม่เด้อ กูสิเมียน สั่นไปก็เด้อแม่เด้อ นี่ บัดนี้นะ ตอนนี้ฟังบทบรรณะ บรรยายขยายเรื่อง ขอให้ติดกันต่อเนื่อง เป็นเล่าเรื่องสืบต่อไป จารย์สมคิดเสินไต กำลังกันมันสมอง กำลังกองปัญญา กำลังหาว่าทางแก้นี่นะ ความเอาแค่ขะลงไป ติดเสริมหลาย ขยายปองให้ท่านมองส่องเล็ง เล็งหัวโกโสตอน ในตอนนี้กล่าวถึงยายชราเฒ่า เนาอยู่ในเคหาแห่งตนเดียวนี้ ลูกสาวหนีไปหาหญ้ามาให้งัว ผัวบ่อยู่ มันไปโพเอาตอกเขา แต่ยามเช้าว่าก่อนง่ายหายเน่น ก่อนสิหยาบคันยังยายนะ อีนางสังระวังเด้อเจ้า อย่าเพ้อเด้อยายมัน ห่วงหลาย ย้านเฮาลมนี่ ย้านเป็นลมเป็นแล้งนะ บ่มีแฮงสิไข้ป่วย พัดแฮงโซยเติมซ้ำ มันเที่ยวยำอยู่บ่เซา นี่นะ มันเที่ยวบอก มันเที่ยวเว้า เพราะปานเฮาเป็นเด็กที่อ่อนเยาว์ ว่ายังเล็กบ่ฮู้จักดีชั่วนะ แต่อยากหัวมันเอาหาย ลูกสาวปายแม่ยายห่วง เอ้ยนางดวงลูกข่อย มันผิดเขาว่าต่างดอมเนี่ย คำมันสั่งข่อยเพิ่ม ย้ำคักยังหนักหนา ว่าอย่าลืมกินยาก่อนเข้างายเด้อยายเด้อ แนม เออ ฝ่ายก่อนสิลงไปบ้าน ยังสั่งการให้เกียร์ไก่พะนับพ่อใหญ่แม่ใหญ่แล้ว จังไรคันหางเวร บ่เห็นสนไฟลูกสาว แม่ใหญ่ห่วงกะจังฟ้าวรีบเร่งเร็วไว เตรียมจดไฟในเตาขี้เถ้าอวดควันกวน ว่าแล้วลงคันมือความดังละโล เขาตอกแตก เสียงปอกแป๊กแตกฟงลงพื้นเกือกฝุ่นฝอย ฝูงกุดโตคันไก่น้อยกับทั้งแม่ลมลมจิต เป็ดกะบินมากวนตอดกันลมแยง ยายสนแฮง เลือดขึ้นน้ำ ยายสนแฮง เลือดขึ้นน้ำ ควันแสบตา เฮ้ย กะบางพอง เฮ้ย เหลียวเห็นพ่อมุบมุบไม้ไม้ เลยบายได้เอิงเอ้ย สนทอนฟื้น ฟาดลงไปใส่เพิ่น เสียงแตกเตือนทะยานหนี หันไปดูอีกที ไก่อีหลายมันตายดิน ลูกมันเบียนมาข้าง บ่ห่างไลคันกายแม่ ยายเหลียวแลเบิ่งแล้ว มาเปลี่ยนแป้วอยู่วางใจเด้น้อ เว้าบ่ออกบอกบ่ได้ หัวใจสั่นเอ็นกวย อ่อนระทวยมึนงง พองพะวงซึมเสิง คักละเด้อ ข้าวนี้นะ ทำดีเฮ้ย พัดได้สัว แม่ใหญ่เอ้ย ข่อยว่าสิหัวก็เลยกลายเป็นไห้นะ เพราะอยากไข้ป่วยตาย ว่าสิโลหลีกลี้จากบาปใหญ่ไฟนรก พาดสิตกลงลง ข้าสิ ตน หลงสนปองสวรรค์ เขตได้เพียงส่ำนี้นั้น หัวใจสั่นลืมกินยาแม่ใหญ่เอ๋ย ฮ้องข้าวปลาอาหารกะบ่กินในวันนั้น ทุกข์เต็มที่ตนยายเฒ่าเหงาหัวใจ ทุกข์เต็มที่ตนยายเฒ่าเหงาหัวใจ เอ้ย คิดพ้อไกล โรคหัวใจกำเริบขึ้น สิยืนยังอยู่บ่ไหว ย้านหลายเด้ ย้านแต่ตายสิ้น เส้นกันกลับกลายเป็นผี จากบุตรีแพงหาก ผู้ที่คอยเพียรคำ กะเลยกำเอาเข้าตอกแตก ยกขึ้นมาว่าสิมม ยายจึงล้มใส่พื้น บ่มีฟื้น ได้เท้าตายนั่นละนาน นี่ได้เท้าตาย ผู้ฟังเอ๋ย ยามเมื่อเกิดเหตุร้าย ยายห่วงบ่มีไผ นอนสิ้นใจอยู่กับดิน ฮอดบ่มีผู้ใดฮู้ หน้าอดสูสาซ้ำ นอนมือกำเข้าตอกแตก หัวกระแทกส้นไม้ นอนตายใกล้ๆ อีหลาย บัดนี้ยับยังยาย มาฟังฝ่ายทางลูกสาว บ่ทันฮู้เรื่องราว ว่าแม่ตนนั้นตายแล้ว บ่มีแนวสังหรณ์อีก บ่มีลางหรือใดหนอ ออกมาไขกล่าวขอ ขอให้ฮู้ แจ่มขาวเนี่ยเปียง บัดนี้ จากได้กล่าวบ่อนบ้านดวงจันทร์นางอยู่กลางทุ่ง ใจพะวงว่าวุ่นมองคุณว่าวุ่นวาย นะ กำลังเลาะเลียบใจคันแท้ท้องทางเกี้ยว มาลำพังคนเดียวเกี้ยวใส่ท้องบ่ลอสัง นะ อันว่าตินนังหญ้าตามคันนาที่เที่ยวไต มีหญ้าสังหญ้ากุนบึงเต็มสองข้างได้ย่างยอง มีหญ้าเกลือหญ้าป้องมีนิดน้อยห้อยคนทาง ดวงจันทร์นางเล็มเลาะเอาเกี้ยวก็กำถึง หยาดใส่ท่อเทินคืนเต็มกะบุงคุ้งกระตา เบิ่งหญ้าขากะดังดำงามแท้ได้แพก หญ้าแฝกงาม ามเขียวกุ้มแตก เป็นกุ้มกอกก หญ้าไข่เขียด หญ้าเขานก พ้องหญ้าหวายมีหลายแท่งนะ ตาเหลียวแลไปจับจ้องมองดูปูกำโค้ง มันแล่นลงสู่น้ำ ย้านคนจ้องว่าส่องเห็นแม่ใหญ่ น้อยหนึ่งเขียดอีหมู เต้นเสียงจอดต้นจอม ตอมหูตาน่ารำคาญ แม่นหมู่ฝูงยุงยิง ฝนตกพินหำย้อยละอองฝอยปิวแผ้ว เห็นแสงแซวอีจูมันบินเจยว่าเจน ฟังเสียงจาก จากจนน้ำต้นดีไหลมา ป่าข้าวนาป่าหมออังออสอทาง ดวงจันทร์นางเห็นแล้วอยากมีแนวมาใส่ พอได้ไปฝากต้อนบรรดาเจ้าผู้อยู่ พอได้ไปปากต้อนบรรดาเจ้าผู้อยู่ ตัดสินใจย่างเคลื่อนมาทางมุงกุกกาลา อ่อนสอนเจ้าอยู่ในหนองพองพืชพันธุ์มันงาม กะนองแปะกะนองมา กะนองมากะโตว่าผักเวน ผักที่ป่วยได้อังแน่นในน้ำมืด งามกว่าหมู่แม่นผักบุ้งผักหลอดผักคันจอง อยู่ในสองในสาแม่นซุมบัวเมง เที่ยวคันแท้นะ เที่ยวคันแท้ตัดหญ้าสมปรุงป่าห้วยห้อง ตาเหลียวมองป่าข้าวงามทอทั่วทุ่งนา ใจพวมบานเบิกลา กับโหดหูลงทันใดนะ คือจั่งไผมากระซิบซ้ำใส่หูบ่มีแล้วนะ มีหลายแนวสั่งอ่อนให้ แต่เศร้ามาตาสามีน คิดเห็นฝันบนเพ้อละเมอฮ้องแต่มื้อคืนนะ ฝันเห็นสั่งแม่ญาติเจิน สั่งพ่อปู่ทองอิน ขี่เครื่องบินมาเวินเซินวนอยู่หัวลำนะ มาฮับเอามันดาไข่ ใส่สุดขาวไปนำเพิ่น แล้วกะเวินกะเวินขึ้นไปทั้งคุ้มพ่อใหญ่ นะ ดวงจันทร์นางฮ้องเฮียกเอิ้นนะ ฮ้องนำแม่ในความฝันนะ ฮอดบ่หันคืนมา บินห่างหลังกะไลนะ พอแต่ฮู้เมื่อคืน ตื่นมาตั้งท่า ว่าสิแก้ใส่ห้องน้ำ แต่ยามเช้าว่าตื่นนอนนะ ถ้ามีเรื่องรีบร้อนก็เลยลายกันลงนะ พะวงนำผัวสิไปผูแต่ยามเช้านะ ใจบ่เบาพอนี้นะ ใจบ่นี้กับน้อย สิต่อยขึ้นห้วยโขง ขี้หาห้องทินสาธารณะ คิดแต่นำแม่อยู่บ้านมาเป็นผัว วงกะนิงหา ย้านลาวลืมกินยาก่อนเข้าหงายมันสายแล้ว นางจึงแก้วจรดันเลวปันกราบเท้า บ่พอเข้ากะล่วงเข้า มาถึงเท่าว่าฮอด เห็นแม่หมดหมด มรณะตักใส ดวงจันทร์นางแสนอาลัย สุขีอันละนาอี เหมือนดังดุลสายฟ้านะฟาดอุราเอ้ย อีแม่เอ้ย แม่สิ้นบุญจากแล้ว บ่ทันได้ว่าสร้าง เฮ็ดให้ใจลูกน่วม คิดเห็นแม่บ่มีหวัง มาสร้างไตไหลหวัง ปล่อยนางให้เป็น ไผสิมาคอยปอง ปลูกผักมาเลี้ยง แม่ ขึ้นมาสะก่อนเด้อแม่เด้อ โอ้ยเด้อน้อ คอยแนะนำปากบ่แลงเศร้าบอกสอน ยามมีเรื่องเดือดร้อน เป็นทุกข์อกใจ ไผสิมาผ่อนปลน ปลอบโยนในใจ ทุกวันคืนก็เห็นหน้า เห็นตากะเว้าต่อ บาดนี้น้องคงมีจอยมารดาคอยนะ แม่นบ่เห็นแล้วล่ะนะ อีนะแม่ นั่นแหละ ผู้ฟังเอ้ย แม่มาตายภาคเว้น เป็นเรื่องกะทันหัน ดวงจันทร์นางงวยงง ผ่องพะวงซึมง่วง ปวงบรรดาชาวบ้านซอยจัดงานได้จันจน ไปนิมนต์หลวงพ่อเจ้าเข้ามาบ้านเพื่อให้บุญเบิ่งก่อนนะ สิได้ออกไปพุ้นหาหลวงพ่อทั้งอาราม ยืมถ้วยซ้ำน้ำมาก่อน พองโจกจานพานแก้ว พออาตมาถึงแล้วจึงจาขานตานต่อ หลวงพ่อยาคูเอ้ย อยู่บ่น้อจ้า หันมาเว้าเล่านิมนต์แน่เจ้าค่ะ หลวงพ่อ หลวงพ่อเจ้าขา นิมนต์ออกมาทั้งพี้แน่เจ้าค่ะ เอ้า แม่นเสียงผู้ใดน้อ มาฮ้องวันๆ อยู่นี่น้อ แม่นเสียงผู้ใด แม่นเสียงผู้ใด ออกไปเบิ่ง เบิ่งก่อนนะ เอ้า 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 แม่ออกดวง แม่นไปจั่งใดมาจั่งใด คือจั่งส่งฟ้าวๆ ปูตู่เปิงเติง ลองว่าไขปากต้านจ๋าเว้าสู่ฟังเบิ่งก่อนนะ อันหลวงพ่อยาคู ว่าจั่งใด ผู้ข้าน่ะชื่อดวง บ่แม่นดวงซื่อๆ เด้ บ่แม่นดวงซื่อๆ ดวงจันทร์พร้อม ดวงจันทร์พร้อม เจ้าค่ะ นี่ล่ะซื่อดีซื่องามซื่อม่วนเนาะ อันผู้ข้าว่า ว่าจั่งใด สิออกมายืมสิ่งยืมของโจกจานพานแก้วนี่ล่ะเจ้าค่ะ เอา สิมายืมสิ่งยืมของ เจ้าค่ะ เอา มันก็บ่ได้ยากดอก แม่ออกเอ้ย ไปหาเอาเด้อ พุ้นน่ะ อยู่ในห้องเก็บของโรงครัว ยืมนี่ ฮู้จักบ่ว่าผู้ข้ายืมไปใช้งานหยังหลวงพ่อ เอา ก็ว่าสิถามอยู่นั่นล่ะ คือจั่งว่ากลางพรรสมพรรษาซั้นเด้ สิไปจัดการจัดงานอีหยัง คือบ่ได้ยินคุ้มเหนือคุ้มใต้เพิ่นเว้าว่าจาขานซั้นเด้ อีแม่ผู้ข้าตาย เฮ้อ อีแม่ตาย ฮู้จักบ่แม่ผู้ข้าซื่อหยังนั่น ยายห่วงนั่นบ่ตาย เจ้าค่ะ อ้าว มาเสียสร้างเว้าสร้างว่าแท้ บัดทีนี้ ลาวก็คือยังมาจำศีลจำพรอยู่นำหมู่อยู่ มื้อวานนี่ก็เห็นกันเจ้าๆ อยู่ ก็ได้เว้าได้จาปากต้าน เว้านัวหัวม่วนกัน คือว่าสิมาเป็นจั่งซี้ อันให้ผู้ข้าถามแน่หลวงพ่อยาคู ว่าจั่งใด อีแม่มาจำศีลนั่น ลาวลุกดูบ่ ลาวมาจำศีลน่ะ ลาวก็ลุกดูอยู่ อันทั้งลุกนั่นน่ะ ลาวเว้าดูบ่ ลาวปากลาวเว้าเป็นบ่ คำว่าปากเป็นเว้าเป็นบ่ก็ธรรมดาอยู่ แต่ว่าก็ทรงสิไคๆ กว่าเก่า ลาวสิเว้าดูอยู่เป็นบางช่วงบางช่วงซั้นเด้ กลางค่ำกลางคืน ลาวลุกไปเยี่ยวดูบ่ ลุกดู แล้วก็ปลุกผู้นั้นปลุกผู้นี้ เออ ผิดสังเกตอยู่เด้เนาะ ก็ทรงผิดสังเกตอยู่ คือจั่งซี้ดอกหลวงพ่อยาคูเอ้ย ว่าจั่งใด ออกจากวัดแปลกว่าไปแล้ว จักว่าเป็นจั่งใดอีแม่นั่น จักว่าลาวดูลาวหมั่นอีหยัง เวียกงานการบ้าน ทำความสะอาด บ่ว่าสิเป็นในครัวเป็นนอกซาน แล้วก็ปูสาดไว้เต็มเฮือน เอ้า ตักน้ำใส่ขันขาไว้แก่นั่นแปรนี่ คือคนสิมายามนี่แหม โอ้ ลักษณะเป็นแบบนั้น เสื้อผ้าหน้าแพรจักว่าอันใดพับเข้าตู้เข้าห้าวไว้เบิด ซ้ำว่าน้ำอารมณ์ดีหลาย ทั้งร้องสารพันพร้อมเด้หลวงพ่อ ว้าย อยู่วัดนี่ ตั้งแต่มาเข้าศีลนี่ มาจำศีลนี่ เพิ่นก็ชวนหมู่ชวนพวกเพิ่นร้องสารพันว่อนว่อนอยู่ ก็ได้ม่วนได้หัวย้อนลาวนั่นล่ะ บ่โศกบ่เศร้าเด้ ก็สิว่ามันผิดสังเกตน่ะ มันต่าง มันทรงต่างนั่น คุณหลวงพ่อ อีแม่ลาวบ่เป็นคนปากมักเว้ามักปากเด้ ลาวไปวัดไปวาลาวปากมากจั่งซั้น ก็สิมีผิดสังเกตอยู่ อันแล้วบัดนี้ ว่าจั่งใด ว่าสิขั่วข้าวตอกแตก ก็บอกฉันให้ไปตักข้าวให้ ฉันก็เลยแต่งให้ แต่ว่าฉันบ่ได้อยู่เฮือนอยู่ซานนำ ฉันออกไปเกี่ยวหญ้าให้งัว อ๋อ ออกไปท่งไปทา อันผู้ข้าก็เตรียมไว้เบิดนั่นล่ะ ทุกสิ่งทุกอย่าง อาหารการกินก็ใส่ตู้ไว้ ยากินก่อนอาหารหลังอาหาร ผู้ข้าก็บอกลาวเบิดนั่น ลาวก็รับปากว่าจ้า จ้า ซั่นเด้ โอ้ รับปากแล้ว หลวงพ่อ ฉันสิเว้าสู่ฟังเด้อ ว่าจั่งใดแม่ออกเอ้ย ฉันก็หาบกะต่าออกไปเพราะผิดว่านนี่ล่ะ มาฮอดโฮมต้นไทรบัดเนี่ย เมื่อย เมื่อยเด้หลวงพ่อเจ้าขา เอามาสร้างว่า ผู้ข้านี่เมื่อยหลาย จนว่าปงกะต่าเลยไปนั่งเซาเมื่อย ก็มาผิดสังเกตว่าคือแม่นกูอ้วน กูเป็นโรคเบาหวาน กูเป็นโรคหัวใจนะ ว่าซั่นว่า โอ้ ความคิดของเจ้าของ เอา บ่แม่นนะ ไปหาหมอ หมอก็บ่ท้วงอีหยัง นั่งเซาเมื่อยดมยาดมจนมีเหื่อมีแฮงพุ้นเด้ จั่งย่างต่อไปได้ คันไปฮอดไฮ่ฮอดนาหลวงพ่อเจ้าขาเอ้ย เป็นจั่งใดอีกบัดนี้แม่ออกดวง เอ้ย นานั่นน่ะ ข้าวน่ะงามหลายเขียวทั่วทุ่งนา บ่เคยเป็นจักเทื่อเด้ เอา มันอุดมสมบูรณ์เนาะ ปุ๋ยก็บ่ได้ใส่อิหยังก็บ่ได้ งามดังธรรมชาตินี่แหมหลวงพ่อเจ้าขา ปาดทีโธ่ มาดวงดีคักแน่แท้ ดวงดีก็ซ่าง งามปานนั้นผู้ข้าก็บ่สะออนเด้บัดเนี่ย เอา เป็นซื่อๆ อยู่แหมหลวงพ่อ มาสิสร้างว่าจั่งซั่น ผู้ข้าก็เลยย่างเกี่ยวหญ้าไปนำคันแทนานั่นล่ะ เออ ย่างไป ย่างไป เกี่ยวไป จักว่าเห็นนั่นเห็นนี่หลายสิ่งหลายอย่าง จนไปฮอดตาตะกร้านแหมหลวงพ่อเจ้าขา เออ อันหม่องฟ้าผ่า อันสันนิมนต์หลวงพ่อไปสวดให้หั่นละ สวดถอด จำได้ สวดถอด จำได้ ให้นั่นละ แล้วบัดนี้ก้มไปจั่งซี้ เกี่ยวไปจั่งซี้ ถืกกลิ่นมาคือหนูตายเนี่ย อุ้ย คือกบคือเขียดตายเนี่ย เอามาสร้างว่าแท้บัดนี้ ผู้ข้าก็ดมไปจั่งซี้ละ สูดสูดสูดไป แล้วมันเห็นบ่ล่ะบัดนี้ มันก็บ่มีนะ บ่มี แต่ว่าถืกตั้งแต่กลิ่นว่าติ เออ บัดนี้ดมไปดมไปบัดเนี่ย ถืกกลิ่นธูปกลิ่นเทียนบัดเนี่ย เอ้า มันคือเป็นจั่งซี้เนาะ ผู้ใดไปจุดธูปจุดเทียน บัดนี้มันคือแปลกคือต่างซะเนาะ ว่าซั่นดอกว่า เออ บ่ทันโดนหลวงพ่อเอ้ย คือมีคนมากระซิบใส่สากหูผู้ข้านี่ล่ะ กระซิบว่าจั่งใด มึงคาแต่เกี่ยวหญ้าอยู่นี่ มึงบ่ห่วงแม่มึงอยู่เฮือนอยู่ซาน บ่แม่นแม่มึงตายแล้วติ พะนะว่า ผู้ข้าจื่อได้เด้เสียง ปาดทิโธ่ เออ เสียงอีพ่อคักๆนี่ล่ะ จำได้คัก จำได้แน่ว่าติ จำได้ โอ้ย เสียง เว้ามาแล้ว คัก หลวงพ่อกับขนคิงลุกคือกันละบัด โอ้ย บาดนี้พอจะฮู้จั่งซั่นก็เพ้อเว้อขึ้นซะแล้ว อีสันก็ได้ เออ เกี่ยวหญ้าติดแล้ว ผู้ข้าก็ทั้งหาบทั้งแล่น ทั้งหาบทั้งแล่น จนมาฮอดเฮือนฮอดซานนี่หลวงพ่อเจ้าขา พอจะเปิดประตูเข้าไปแล้ว หลวงพ่อเอ้ย แม่นหยังละบัดนี้ เอาแม่นหยัง แม่ผู้ข้าตาย แม่ผู้ข้าตาย อันเว้าอยู่นี่เฒ่าความเก่าเล่าความหลัง เรื่องราวของแม่ใหญ่ห่วงว่าจั่งซั่น แล้วลาวตายจั่งใด ตายแบบใด ตายกับผู้ใดบัดนี้ ตายก็ตายอยู่เฮือนอยู่ซานนั่นล่ะ ลาวก็บ่ได้ตายผู้เดียวดอก ตายกับผู้ใด อันว่าบ่ได้ตายผู้เดียว ไก่อีลายมาตายเป็นหมู่ลาว อ้าว ไก่อีลายมาตายเป็นหมู่ หลวงพ่อเอ้ย โอ้ย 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 แล้วเบิ่งดูพุ้นน่ะ มือลาวก็กำข้าวตอกแตก ตาก็บ่มื่น ผู้ข้าเห็นจั่งซั่น ผู้ข้าก็ฟ้าวเอามือไปลูบลง มดกำลังสิจ่อปากแล้วหลวงพ่อ มันเสียใจแฮงกะดอกกะเดี้ย โอ้ย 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 เว้ามา เว้ามา อยู่นำกันมาหนักอกหนักใจ ก็บ่ได้เลี้ยงได้เกียง ลูกหลานกำลังใหญ่กำลังเข้าโรงเรียน เฮ็ดจั่งใดล่ะหลวงพ่อเอ้ย ซ่อยเหลือเจียจูนสันเด้อหลวงพ่อ บาดนี้นะ อ้าว ตอนนี้ได้ยินข่าวว่าพี่น้องทางภาคเหนือดินถล่ม หังทับถมหลายหมู่บ้าน สถานที่คันวอดไปนะ และผู้ประสบเคราะห์ได้ว่าลำบากแสนสาหัส เถิดน้ำไหลเอ่ยลมพัดคันบ้านเมืองรอบเพมัง ทั้งภาคกลางเหนือน้ำกะท่วมเฮือนซานบ้านคน ทั้งบ้านคน ทั้งนครกรุงเทพฯ พุ้นพากันวุ่นว่าทั่วไปนะ ส่วนอยู่ทางภาคใต้ บังระเบิดเพื่อทำลาย โอ้ย พองทั้งฆ่ากันตาย สามจังหวัดชายแดนพุ้นนะ เมื่อยหัวใจได้ยินแล้ว มีแต่แนวเป็นตาหน่าย เป็นตาหน่าย การค้าขาย ได้ซื้อละของเขา กะเหล้าแพง กะเหล้าแพง น้อยกะข้าวว่าแรงนะ อยู่ในแผ่นดินอีสาน แสนกันดารเหลือทน ปาคนบ่หำเพื่อนนะ ขวางทาง ข้าวน้ำมันขึ้น ค่าเงินแพงแล้วกะอ่อน แล้วกะอ่อน เกิดสั่นคลอน ตลาดหุ้นพากันวุ่นละ แล้วไทยตอนนะ ข้าวมาละลูกอ่อนนี้ น้ำท่วมหินเหนือ แผ่นดินไหว ข้าวหล่นไปตกล่าง ทั้งกองเครื่องบินคันล่วงลงตกจากบ้านนะ ได้ยินมาหลายเรื่องหลายราว ที่เขาใจอนาถใจ ทุกๆครั้งยามฟังเรื่อง เขาบ่ดีนะ คือจั่งในเมื่อนะ ที่ได้ยินข่าวสลดจิต ว่ายายเอ้ย ว่ายายห่วงเสียชีวิตละวาง ที่เห็นตึงเนือนนะ ตัวกะเรื่องในคำเว้า ลูกสาวเรามาแจ้งเขา มาแจ้ง ดิน หนาวหนาว เย็นฮ้อนฮ้อน คือสิไข้ส่วงบ่เซานะ คันผู้อื่นมาเอ่ยเว้าว่า สิบ่เชื่อในคำจาอีเมียงเอ้ย อันนี้หน้าลูกสาวเราเป็นผู้จาพาที่ตานเนียนนะ มื้อเช้าวันยังเห็นหน้า มาจำศีลอยู่นำหมู่อยู่นำหมู่ เอาสาดปูนั่งอยู่ข้างแม่ยายสันแม่ยายศีลนะ ตกมาฮอดมื้อนี้หาได้ข่าวว่าเราตายนะ มาเงือดหลายแก่น้อง น้องเอ้ย กันเลิกต่างเป็นนอกคนนี้นะ อยู่ดีๆ ก็ตายได้นะ บ่จำเป็นต้องไข้หวยต้องไข้หวยนะ ฮอดระหว่างดวงสวย กะแม่นสิ้นแม่นตาย ดินว่าดันแดนนะ แม่ใหญ่เอ้ย มันบ่เที่ยง มันบ่แท้ละ แม้แต่น้อยกันพอเน็ต โอ้ ว่าน้องเน็ตอนิจจังบ่คงเที่ยงนะ มาแล้วยังจะเว้าว่าลูกสาวแม่ยายหวง แม่ยายหวง แม่ออกเอ้ย สิ่งทั้งปวงในโลกนี้บ่มี มันดอกอยู่ทนละ บ่มีไผสิหลีกพ้นนะ การเกิดแก่ คันเจ็บตาย บ่ว่าอีเหลือนใจ จะต้องตายเอ้ย บ่เหลือทางนะ อีแม่เอ้ยนะ ซ้ำพังเดินเหินได้ คันไปมาพอได้ พอได้ หัวบอด หน้าตาบอดทั่ว อย่ามัวขันให้อันหันนะ บุญศีลทานกัญญาสา เป้าตกเนียง ให้เบ็ดเสร็จ งานอันใดบ่ทัน เฮ็ดเร่งขยันให้ทันบ้านเนียนนะ บัดสังขารคันมันอ่อน หัวห้องมอนนอนเหยียด เบิดเหงื่อแห้งสิลุกโยนสิลงโอนออกเอากะนิ่ง นิ่งสะนังให้เจ้านิ่งนะ ทุกๆ สิ่งบ่มี เกียรติลังการนะ ฮักเลือดสังกะตามที่ต้องภาคนี้สักวันมื้อนะ มันเป็นศาสนาไทย พระจอมไตรนั้นตรัสเหตุและผลกันแจ่มแจ้ง แสดงบอกทางนะ โอ้ย เพิ่นว่าชีวิตเหมือนน้ำขังนะ เพียงกิ่งอยู่บนใบบอน ประเดี๋ยวเดียวเอ้ย กันบ่ดนกะเลยล่วงลงละหายจอยนะ ไปกะของคอยท่ามรณะสิมาฮอดอาผู้รอดพูดเด็ด แม่นหนีเด่นหนัก แม่นหนีไกลกะบ่มีนะ เมื่อมันเป็นจังเสียน อย่าสาอยู่ดอกดูตาย ก่อนความตายสิมา เถิงแต่งเตรียมตัวเอาไว้นะ ให้คิดไงเอ้ย ให้ทำทางอาตมายังสุกา สายเนียน มันเป็นจั่งซั่นติหลวงพ่อ จักสิเฮ็ดจั่งใดแล้ว แนวความตายเป็นของเที่ยง แม่ออกดวงเอ้ย บ่อาจเสี่ยงหลีกพ้น ต้องลาล่วงดอกห่างไกล หากห้ามใจให้มันได้ อย่าไปคิดอิหยังหลาย ถึงจั่งใดยายห่วงเฮากะได้ตายไปแล้ว เฮาผู้เป็นบุตรีแก้ว กะเมี้ยนเผาคันจูดจี ทำหน้าที่ของลูกเต้า บำเพ็ญสร้างส่วนกุศลไปให้ลาว ไปเบิ่งเอาเด้อ หลวงพ่อ สิ่งของทุกสิ่งทุกอย่างนั่นล่ะ ไปจัดเอา แต่งเอา ว่าจั่งใด นี่ติเพิ่นว่าก่อนสิตายมันมีลางสังหรณ์นั่น นี่ล่ะ นี่ล่ะ เพิ่นว่าจั่งซั่นล่ะ แม่ออกเอ้ย ก็สิว่าเป็นลางสังหรณ์นะเจ้าค่ะ ว่าจั่งใด ลางแบบใดอีก เอ้า เมื่อคืนนี่ก่อนสิตื่นขึ้นมาผู้ข้าฝันเด้ ฝันว่าจั่งใด ฝันว่าอีแม่ได้ไปขี่เครื่องบินกับอันแม่ย่าจื้นกับปู่ทองอินผู้เพิ่นตายไปแล้วพุ้นน่ะ ขี่อยู่เทิงเครื่องบินน่ะ วนลงโค้งลงโค้งมาหัวเฮียนเด้หลวงพ่อ โอ้ เป็นจั่งซั่นติ อยู่ในความฝันผู้ข้าก็เลยว่า เอาแม่ เจ้าไปนั่งอยู่หยังจั่งพุ้น ลงมาถ่าแม่ ลงมาถ่าแม่ มาเฮียนเฮา มาเฮียนเฮา โอ้ อันในความฝันนั่นน่ะ อันจั่งใดจั่งบ่ปากบ่ติ่ง อวยหน้ามา ยิ้มเป้ยๆ เบิกมือใส่ฉันจั่งซี้แหมหลวงพ่อ เอ้า มาสร้าง พนาว่าหั่น ยกมือขึ้นบายบาย พุ้นโค้งไปทางคุ้มพ่อใหญ่เลินพุ้น ปา เอาไปเอามาลาวก็เลยตายก่อนพ่อใหญ่เลิน หวี หลวงพ่อ แม่ผู้ข้าก็เป็นแม่บ้านแม่เมือง คันสิเฮ็ดบุญสิเฮ็ดหยังเนี่ย ผู้ข้าก็เฮ็ดอิหยังบ่เป็นเด้ แล่นตำหน้าตำหลังเนี่ย สิเอาลาวไว้จักคืนน่ะหลวงพ่อเจ้าขา เอ้า แม่ออกดวงเอ้ย อันนี้ก็แล้วแต่ว่าศรัทธาเฮามีหน่อยเฮามีหลาย หรือว่าเอาที่ว่าพอเหมาะพอควรนั่นล่ะ สิเอาไว้จัก 3 คืน 5 คืน 7 คืน เอาจั่งซี้ซะหลวงพ่อ เอาจั่งใดแม่ออกดวง คันเอาไว้ 3 คืน 4 คืนมันโดนโพด เอาจักคืนบัดนี้ เอาจัก 2 คืนซะเนาะเจ้าค่ะ เอาจัก 2 คืน สวดมาติกาบังสุกุล สวดพระอภิธรรม โอ้ คืนแรกสวดมาติกาติ คืนสองจั่งสวดอภิธรรมติหลวงพ่อ แม่น หรือเฮาสิสวดทั้งสองคืนก็ได้ สวดมาติกาก่อน รอบที่ 1 รอบที่ 2 ก็คือสวดพระอภิธรรม อภิธรรมเจ็ดคัมภีร์ หรือว่าอภิธรรมมตกสังคหะ เพื่ออุทิศส่วนบุญส่วนกุศลให้แม่เฮาสมความมุ่งมาดปรารถนาของลูกของเต้า จั่งซั่นก็ได้ตัวละแม่ออกเอ้ย เพิ่นมนต์ไปจักรูปจักองค์หลวงพ่อเจ้าขา สวดอภิธรรม เอาปกติแล้วเรียบร้อยนี่ คณะสงฆ์นี่ก็ต้องเกินขึ้นไป แต่ว่าสวดอีหลีจริงๆ นั่นก็คือ คันสวดอภิธรรมก็คือสี่รูปสี่องค์ซั่นตั๊ว อันสวดเป็นคู่ติ แม่น แล้วใส่ซองหลายปานใดเจ้าค่ะ เอาอันใส่ซองนี่ก็แล้วแต่ว่ากำลังศรัทธา คันอยู่เขตหมู่บ้านของเฮาใกล้ๆ อ้อมแอ้มนี่ก็อันองค์ละ 3,000 เอ๊ะ มันคือสิโพดสิโพดแท้หลวงพ่อก็ได้ เอา มาสิให้ใส่หลายกะดอกกะเดี้ยแท้ ก็บ่ องค์ละ 3,000 องค์ละ 3,000 ก็บ่ย่อมดอก สี่องค์ก็ 12,000 พุ้นตั๊ว แม่น โอ้ย บ่ไหวดอกผู้ข้า เดี๋ยวนี้อีแม่ตายใหม่ เงินฌาปนกิจอีหยังก็บ่ทันได้ มีแต่ปัจจาบันกิจชาวบ้านชาวเมืองมาซอยกันเฮียนละ 100 นี่ล่ะหลวงพ่อ โอ้ย อันนี้หลวงพ่อก็เว้าสู่ฟังเปรยๆ เบิ่งซื่อๆ นั่นล่ะ แล้วแต่กำลังศรัทธาของเฮาสิเฮ็ดหน่อยเฮ็ดหลาย พระสงฆ์องค์ข้าเจ้าเพิ่นบ่เว้าบ่ว่าดอก เจตนาปสาทะของญาติพี่น้องกะโยมท่านผู้แต่งทานคือเก่านั่นล่ะ อันนี้เว้าแต่ศรัทธาว่าติ แม่น หลวงพ่อเจ้าขา ว่าจั่งใด ก็บ่แม่นแต่ฉันผู้เดียวเนาะ อ้ายสันก็อยู่พุ้น ทั้งพุ้น ทั้งอำเภอภูเวียง เพิ่นได้อ้ายสันก็ได้ เอาก็ส่งข่าว ส่งข่าวซั่นตั๋ว พี่สาวสันก็อยู่อำเภอสีชมพู อยู่บ้านห้วยสายหนังพุ้น อุ้ย ติดลำแม่น้ำพอง ก็ส่งข่าว กันก็ซั่วสิมาฮอด มาฮอดก็ได้ปรึกษาหารือกันซะก่อนล่ะเจ้าค่ะ คันพร้อมก็สิเฮ็ดบุญพร้อม คันบ่พร้อมก็ไว้ปีหน้าฟ้าหื้อพุ้นล่ะ จั่งเฮ็ดบุญเบิ่งเงินเบิ่งคำซะก่อนเด้อหลวงพ่อเด้อ อันเว้าอยู่เดี๋ยวนี้ คันว่าพร้อมก็สิเฮ็ดบุญนำพร้อมว่าติ เจ้าค่ะ วิก็ดีคือกันนั่นล่ะ คันเอาไว้ดนหลายมันก็สิไหม้ มันสิไหม้ไป พี่น้องป้องไป ดีแบบใดเจ้าค่ะ เอาดีซั่นตั๋ว อ้ายน้องพี่น้องป้องไปมาร่วมกันเบิดสู่คู่สู่คนแล้ว ได้เฮ็ดได้กระทำ เกิดว่าคันเฮาเอายืดเอายาวไป ปี 2 ปีข้างหน้า เกิดว่าพี่น้องป้องไปนั่นบ่มีความสมัครสมานสามัคคีกัน ก็สิบ่อันลงเอยกัน ก็สิเฮ็ดยุ่งเฮ็ดยากคือเก่านั่นล่ะ แม่ออกดวงเอ้ย ซุมื้อนี้ ตายพร้อมเฮ็ดบุญพร้อมเนาะหลวงพ่อเนาะ อาสันปรึกษาหารือพี่น้องก่อนเด้อ ปรึกษา คันเฮ็ดแท้ๆ ผู้กาก็สิมนต์เทศน์อยู่ดอก ก็จั่งซั่นล่ะ ต้องมีพระสงฆ์องค์ข้าเจ้าเจริญพระพุทธมนต์ ตรวจน้ำหมายทาน มีการแสดงธรรม เทศน์นี่บ่แม่นว่าธรรมดาเด้ อานิสงส์ให้พ่อให้แม่ของเฮานี่ หนึ่งธรรมาสน์ก็ดี สองธรรมาสน์ก็ดี สามธรรมาสน์แฮ่งดี แฮ่งได้ฟังหลายองค์เด้ แม่ออกดวงเอ้ย อันมีนำกันจักธรรมาสน์วัดเฮาเนี่ย สามธรรมาสน์ ก็สามธรรมาสน์เทศน์เป็นเลี้ยงเป็นเสียงไปซั่น แม่น คันสองธรรมาสน์ก็เป็นปุจฉาวิสัชนา เทิงเว้า เจ้าค่ะ เทิงถามกัน เทิงตอบกัน เจ้าค่ะ นั่นล่ะ เอาจั่งซี่ซะหลวงพ่อ เอาจั่งใด อันเรื่องนิมนต์เนี่ย ผู้ข้าเป็นผู้หญิง ผู้หญิง ผู้ข้าสิมนต์เดี๋ยวนี้ได้บ่ เอ้า ก็ได้คือเก่า เอาบ่ผิดบ่บาป บ่ผิดบ่พลาดหยัง คำว่านิมนต์พระสงฆ์องค์ข้าเจ้านั่น นิมนต์ได้ตลอดเวลาเวลานั่นล่ะ โอ้ นิมนต์ซั่นเจ้าค่ะ ฮะ นิมนต์ไปสวดอภิธรรมคืนแรกคืนสอง เรื่องเฮ็ดบุญเฮ็ดกุศลจั่งอันศพไปป่าแล้วก็จั่งเว้าจั่งจากันเนาะหลวงพ่อเนาะ อ้าว จั่งซั่นก็สิรับขันนิมนต์ของแม่ออกดวงจันทร์เด้อ พอได้ยินหลวงพ่อเว้า เบาหัวใจลงนิดหนึ่ง จึงก้มกราบไหว้ไปเก็บถ่อนเอาสิ่งของ ไปหาบอกเล่าพี่น้องให้มาซอยงานศพ ครบกำหนดเวลาจุดเหล้าเผาเมียน ผู้ฟังเอ๋ย บัดนี้เวียนไปทั้งพุ้น ผู้สิ้นบุญจากโลกงาน ดวงวิญญาณของแม่เจ้าไปเน่าค้างอยู่วางใด แม่เอ๋ย จากลูกหลานไปคราวนี้ จักไปดีหรือไปชั่ว ไปทั้งขวาหรือว่าซ้าย ขยายข้อต่อประเด็นเบิ่งดู แม่ใหญ่ห่วงเอ๋ย นิ บัดนี้นะ จักได้กล่าวทางฝ่ายกำนะ ดวงวิญญาณ ของยายห่วง นับตั้งแต่ไหลลาลางไปเน่าค้างอยู่ถิ่นใด เดี๋ยวนี้ตกอยู่เหนือหรืออยู่ใต้ ตกพื้นแผ่นนาโลกอยู่ในขุมที่หก ชื่ออโยธกากว้าง นรกหลวงขุมนี้นะ เอิ้นอีกทีนรกบ่าวเด้อน้อ สิขอบอกน้อ น้อย่อ พอให้ฮู้หอมแก่ มี 16 ขุมแท้ๆ นะ ลามเรียกว่าโอสุทธะเลี้ยงไล่ล้อม สัลหเชวะนาโลกสูงสุดแท้ โพธิเววนมาเนนามนะ โอ้ยเด้อน้อ ไม่คดีย ก่ง ให้เห็นเสียงโสปาการแน่นะ ในคัมภีร์เพิ่นบอกตานนี่นะ บอกเล่าเถิงความเผ็ด โภคาสัตว์ตาเทเวศเนี่ยนะ ก็บาปกรรมปานาให้นะ เสมาลงลอยไหวนะ วนเวียนใส่กรรมก่อ เถิกเขาเอาเสือกเสียเหล็กไฟฮ้อนหัดคอ ท่านผู้ฟังเห็นบ่ อยู่ในภาพพม่าลาย ไผบ่ทันเคยเห็นไปเปิดดู สิประจักษ์แจ้ง เทแสดงขันมานี่นะ มีหลักฐานขันถ้วนทีเนี่ยนะ บ่สมเสียสมหาเว้าเดาดนแต่อย่างใด บาปอีหยังน้อที่ก่อไว้ ยายจึงล่วงลงนรก ตกลงสายอบายภูมิลงหมอ ตอนเป็นคนบ่ทันสิ้นนะ เพื่อจำศีลกินทานอยู่ ปองประตูนรกหายเป็นหยัง นั้นจังเปิดเอา ผู้ฟังมาตั้งแต่เขาอาจสิเล่าสงสัย ขอไขความจริงต่อผู้ฟังทั้งขาย ก่อนสิตาย คันยายเฒ่าเอาสนเฟือนฟาดใส่ไก่ พันนะพ่อใหญ่แม่ใหญ่ เพราะว่าแต่ใจขาดสิ้น จิตเล่าของว่าเกี่ยวพัน เทศเห็นบาปอันนั้นบ่เว้นวางวาง จิตลาวดับในขณะกุศลดลยน จังได้บัวลงไปไหม้นะ ในอบายคายต่ำ สดใสกรรมที่ก่อไว้อยู่ในหม้อแผ่นแดง เดี๋ยวนี้สำนึกแจ้งในเหตุแห่งอกุศล ทำให้ตนทนทุกข์โลภโกรธหลงคันจริงแท้ บาดนี้แวลงไว้นะ ในบ้านบ่อนไฟนรก ไขคดีเพียงเท่านั้น คอยฟังบั้นบอกบุญ ตอนนี้ขึ้นไปพ้นคือโลกเทนเมืองมนุษย์ ผู้อยู่เทิงไพบุญส่วนกุศลสนุกสร้างแนมนะ ได้แก่ทางฝ่ายกรรมนี่ หลวงตาแปญาคู่กรรม เป็นผู้นำพาพี่น้องปองสร้างแต่งพลา หลวงตากำทาน อย่ามัวนอสักษา ออกมาว่าให้โยมฟังว่า เป็นหยังคนเฮาจั่งต้องทำกุศลไว้ กาละนายให้ข่าวแจ้ง แสดงมาให้กระจ่าง ผู้เบาบางกิเลสน้อย สิพลอยห่วมเน บ่สวรรค์คงลอยวน โอ้ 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 บัดนี้ ในตอนนี้นะ มันว่านาผู้ใดกว้างนะ มีทองหลวงเหลือ ใหญ่กะยังเทียบดอกบ่ได้ ตัวเจ้าหมู่พระสงฆ์นะ พระสัมมาเพิ่นตรัสบอกอยู่จงจง พระสงฆ์เกินเป็นเนื้อนอนาบุญนะ ให้มีบุญสิทำทานให้มันลงในนานี้ หลามีหลายหน่อยตามศรัทธา ผู้ป่วยบ้าน ผู้ป่วยบ้าน วัตถุทานเพียงเล็กน้อย สาทางกว้างกะเกิดบุญนะ ผู้ที่จิตว่าบุญนะ เป็นห่วงในสินทรัพย์นะว่าทานเป็นล้านเป็นแสน กับบ่แม่นมีคันแนวใดนะ ทานอันใดกับบ่เท่านะ สังฆทานเอ้ย ดอกเพิ่นว่า ดอกเพิ่นว่า ศาสนาสิอยู่ยั่งยืนยืนมั่นตลอดไปนะ ผู้สืบสานเอาไว้นะ แม่นมวลหมู่ภิกษุสงฆ์คอยดำรงรักษาเรื่องศาสนาของเฮาไว้ ให้ผู้ทำทานให้ จั่งได้บุญพลามา อยากได้บุญน้อเลื่อนบ้านจงทานให้หมู่พระสงฆ์นะ เอาจั่งว่าในตอนนี้นะ ท่านเอิ้นอวยคงมาทั้งวัดจัดกองการ สิเป็นการเป็นงาน สิเป็นบุญเป็นทาน ฮู้ทั่วกันเสมอเพียงนะ จั่งว่าเสียงประชาสัมพันธ์เน้นนะ ว่าวันเพ็ญ 15 ค่ำ 15 ค่ำ ผู้ใหญ่ป๋อง ผู้ใหญ่บ้าน ของประธานคุ้มเพิ่นจาต้านจาบ บ่ว่าใส่ไม้นะ ทั้งคุ้มเหนือและคุ้มใต้ ประกาศข่าวการกุศลนะ ให้ทุกคนฮู้ขั้นตอน ตั้งแต่ 6 โมงเช้านะ ทางวัดเฮาก็สิได้เปิดอาลูคันโกข่าวบอกให้เจ้าพวกพี่น้องได้เตรียมตั้งว่าแต่งทานนะ พวกที่เฮาอยู่บ้านให้มาร่วม คันรวมกัน คันได้ยินนะ เสียงประชาสัมพันธ์ให้ออกมาทั้งวัดมาทั้งเพียรนะ ประเพณีของเฮานั้นนะ มันสำคัญกันยิ่งใหญ่ อย่าสิได้คันละทิ่มนะ รักษา ไว้ มาซอยกันนะ แม่ใหญ่เอ้ย บุญข้าวสากว่านี้นั่นนะ เพิ่นเว้าว่าได้ยินมา ญาติกาของเฮา ผู้ที่ตายดอกไปแล้วนะ ไปตกแป้วป่องกว้างนะ คันหลุมหลวงนรกต่ำ เพื่อใส่กรรมบาปให้ อบายเบิ่งกินนคร ยมราชเพิ่นสิตอนขึ้นไปสู่เมืองมนุษย์ มารับเอาผลพระทานจากลูกหลานในวันนี้นะ ให้ผู้มีของเขามากินทาน คันแจกจ่าย คันแจกจ่าย ญาติที่ตายมารับตอนอวยพร เด่นคันอยู่ดีนะ ให้บ่มามื้อนี้ ข้าแต่มวลบ่หวนเห็น ญาติตายสิแซงกำใส่เวร เมื่อบ่มีกันขวางตอนนี้นะ ก็เป็นตอนโตเป็นขวาง ออกทั้งหอกกระจายข่าว ออกทั้งหอกกระจายข่าว เตือนหมวดเท้าคันเพียรน้อง อยู่ทางบ้านให้แต่งของนะ เสียดที่ของปีของ 6 โมงครึ่ง ถึงเวลาให้ออกมาโฮมกันผู้สู่เฮือน เว้าเตือนย้ำนี่นะ จนถ้อยคำยาคูเว้าประกาศบุญเอ้ยสิปิด คอยฟังเสียงกำหยุดบ้าน ที่จาตานเนี่ย ว่าจังใดนั่นล่ะนา สาทัง สายเนียน บัดนี้นะ เสียงอันใดดังก้อง เสียงฮ้องเสียงม่วน กะบ่นวลบ่นิ่ม คือเสียงเว้าเล่าบุญเนาะแม่น้อง นะ เป็นการเตือนกระตุ้นให้อบอุ่นทำความดี ฟังแล้วมีกำลังใจ ผ่องใสศรัทธาเพิ่ม นะ อยากสร้างเสริมเติมไว้ให้หลายหลายยิ่งกว่าเก่า อันคนเฮาว่านี่สิดีได้กราบขอเตือนแม่ใหญ่ นะ คำว่าเพื่อนมีไว้ซอยคอยสะกิด กันระยังนามีดไว้แน่นั้นมนทั้งกลาง นะ บรรดาเจ้าพวกพี่น้องศีลกองมองเที่ยวไต อาศัยทรงองค์ข้าเจ้าคอยขี้ได้บอกสอน นะ สิฮู้เย็น สิฮู้ฮ้อน ฮู้บั่นบอน บาปหรือบุญ ฮู้บาปบุญ ชั่วดีกะว่ามี กะคนทวง ดวงจันทร์นางในตอนนี้ศรัทธามีบ่ค่อยเยี่ยง ได้ยินเสียงหลวงพ่อเฒ่าเปิ้นจาเว้าข่าวกระจาย บอกให้คนทั้งค่ายตกแต่งเตรียมการ หาของกินของทานอย่าได้มีบกพร่อง ได้ยินกลองดังตึงเวลา 3 กะโมงครึ่ง ใจร่าเริงบอกคุณของเตรียมของไว้ ถ้าแต่งทั้งนั้นละนะ สานะทา นั่นแล้ว จังว่าในตอนนั้นกำลังก้าวออกจากบ้าน ก้าวขาย่างบิดประตู เลี้ยวไปเห็นคุณครูอยู่โรงเรียนเพิ่นมาแจ้ง ว่าบักแดงลูกชายข้อย ตกต้นไทรถืกไม้ทั้ง เดี๋ยวนี้ยังบ่ฟื้นเป็นตาย นั่นว่าทอกันแม่ใหญ่ เมื่อได้ฟังนะกาสำนัก ตาเข้าสากกะหลุดนะ บ่ห่วงเถื่อแนวใด เอิ้นใส่ผัวให้มามีนะ ใส่กุญแจปิดบ้านไปโรงบาลทั้งเฝ้าฟัง เรื่องหยังยังบ่คิดพอสติคอยว่าเลือน ห่วงกันนำลูกน้อยผู้คอยอยู่ทางโรงบาล จากอาการเบาหนักให้ดีจังใดบ้าง ขอสว่างเอาไว้บ้านตกใจแตกตื่น หันไวคืนไปวัดพุ้นนะ วัดพุ้นพร้อมเริ่มแต่งพิธี บัดนี้ออกมาไขเขียนะ บัดนี้ออกมาอ่านปีให้ฮู้ที่เบิ่งดูยาย บัดแต่ตายลายไปอยู่ไสกะน้อเจ้า แม่ใหญ่ห่วงเอ้ย เจ้าสิมาเอาข้าวเอาน้ำงามบุญนำเขาบ่ ขอให้จางกะกาวตานวิญญาณเจ้า ให้ลานั่นล่ะนะ แม่ บัดนี้นะ ก้าวเถิงยายชราเฒ่านะ พอหนาวอยู่ในนรกแสนดีอกเอ้ย คันดีใจนะ เมื่อฮอดวันคันถึงมื้อ ใน อยู่ทางพลมนุษย์คน มีหลายหลากมากล้นนะ ไปขุดค้นหามเอามากิน โสได้ยินกูสั่งการให้จำไว้ มื้อนี้เปิดโอกาสให้นะ ตลอดวันเช้าฮอดค่ำ พากันจำเอาไว้ อย่าไปเล่นเที่ยวเพลินนะ ได้เวลาประกาศเอิ้น ให้รีบเวินเพิ่นมา ไผบ่ฟังคำจากูสิตีบ่มีหยังนะ เมื่อได้ฟังคำตานนี้นะ นายโยมพบาลเพิ่นเว้าต่อ บ่ได้รออยู่สา พากันฟ้าวว่าเลี้ยงไว้นะ จักว่าเหนือหรือว่าใต้นะ ตะวันออกหรือตก พ้อประตูในนรกเปิดออกมา พากันวิ่ง โอ้ ย ให้ผู้หญิงคันอยู่ซ้ายนะ ซ้ายอยู่ขวา เพิ่นฮ้องสั่ง เลยบ่ฟังเพิ่นเว้า พากันฟ้าวว่าเล็งเบิ่ง เหลียวเบิ่งแตกเวินๆ นะ ทั้งเทินจองพองดึงกัน โอดตะโลดพัวพัน วุ่นวายพอได้ บ่ทันได้มาถึงหม่องปองประตูอารามถิ่น ยินเสียงกองพองเสียงกอง ดังก้องทั่ววัดวานะ บ่ทันโดนส่ำนา เห็นหมู่ชาวประชาลงศาลาการเปรียญ ไต้ธูปเทียนซอส่องนะ จัดเอาของคันเอาข้าว โอ้ย จัดเอาขวางเอาข้าวนะ ที่เตรียมมาออกแจกจ่ายยายไว้นำต้นไม้ ทั้งยายไว้ใส่ขี้ดิน มีไปเบิดตลอดสิ้น ครบเครื่องทั้งข้าวหวาน เบิ่งของกินของทานทั่วหาลาคันเต็มครัว เหลียวเบิ่งลมคันดุงแยง กะเลยคันเนียงฟังเสียงฮ้องฮ่ำไห้ อยู่ใต้ว่าฮ่มโพธิ์เนี่ยนะ ทางทั้งพ้องไห้ตอบโต้ ฮ้องด่าว่าของกู โสนั้นบ่มี มีสิทธิ์มาเอาไปกินได้ นี่ติน้อเพิ่นว่าไว้ ว่าผีหลอกญาติเข้าสากมาก เป็นจังซี่ กำลังพ้อพบเจอ เตรียมมาไว้ท่าใส่ โอ้ย เจ้าอยู่ไสน้อลูกแก้ว แม่ยังท่าว่าอยู่ของนะ หรือแม่นลูกอ่อนน้อย บ่มาแต่งแปลงบุญนะ หรือเจ้าหลงลืม หรือเจ้าหลงลืมคุณผู้ที่คอยเพียรเลี้ยง บ่ลำเพิงคะนิงพอ หรือได้น้อลูกอ่อน ลูกอ่อน แม่ห้ำฮ้อนนั่งฮ้องไห้ อยากเห็นหน้าคิดฮอดหลาย ลูกแม่เอ๋ย ลูกแม่เอ๋ยนะ สร้างพากันเฮ็ดขี้ลาย คันคักแน่แท้น้อ แม่คิดเห็นแม่แน่แล้ว ลูกคำเอ๋ย แม่คือเคยคันสอนไว้ คือลืมไว้ คันถิ่มจมบ่เบิ่งสวมเพิ่นบาง ลูกหลานท่านแต่ละคนนะ ลูกเพิ่นแตกจนจน แน่นอ่างอยู่ทางวัด จัดอาหารหวานคาว เครื่องกินของตอน ลูกแม่เอ๋ย มาจำแม่บ่ได้ เจ้าลูกแม่คันคิงคิง ลูกคำเอ๋ย แม่สะออนคือหยังนี่ ยามพิธียายเข้าสาก ลูกแม่เอ๋ย แม่นะ ผีหลายหลากมาหักล้น เพิ่นขนเข้าใส่กระเสริม ส่วนทางแม่ได้แต่เกิง ส่วนทางแม่ได้แต่เกิง ยืนมามองเมียง เหลียวชำเลียง แล้วกะบ่เห็น คันเย็นจอยนะ บ่สมคอย บ่สมท่า เสียเวลา บ่สมคอย บ่สมท่า เสียเวลาถิ่มซื่อๆ ลูกแม่เอ๋ย บ่สมถือกะตาหน่อย มาคอยท่าว่าใส่เอา บ่สมหิวอยากเข้า จนหอบเศร้าตาลาย บ่สมหมายน้อน้อปานใด แม่กะสู้โคมนี่ แฮงคิดไปแฮงวางเวิง ไร้ที่เพิ่งพิงอาศัยเด้น้อ เฮ็ดจั่งใดเด้น้อ จั่งสิมีอาหารกินบ้าง เห็นแต่ข้าววางหัวข้าวน้อย มี คำเอ๋ย คือจั่งไฟถ่านฮ้อนมาเผาไหม้ว่าจีมือ ว่าสิหยิบงอสิเยอะ ข้าวตอกแตกใบมานี่ กินวางอยู่ขี้ดินข้างใบตอง ผู้เจ้าของเพิ่นเลยหายนะ มา มาอยากอายหลายเด้ เดินโซเซ เดินโซเซเซออกจากหมู่ ถึงประตูทางทิศใต้ จึงเซาไห้เช็ดน้ำตา ถิ่มกระเซาะและกระตาน อันเป่าๆ ที่เอามา หาภาวนาอธิษฐานกล่าวจา วอนวานเว้าว่า สาธุเด้อ ขอให้โยมมาลาดเฒ่านะ เพิ่นเหลียวยามใหญ่เท คุณความดีที่ก่อไว้ ให้มากังว่าเหลี่ยมงามแน่ ก่อนสิคืนมาสู่กรรมนี้นะ นาโลกแรงเหล็กไฟแดงหักขา ขอแยงแยงไปเฮือนซานถิ่นสถานคันเดิมดาม สิไปถาม สิไปสอ เป็นหยังน้อลูกโอน ลูกโอน บ่แต่งบุญคันทรงอยู่ สู่คำแม่ผู้ตาย สิไปด่า สิไปไห้ ให้มันฮู้เมื่อทั้งสองนี่นะ เมียผัวมันพากันเมา เมามัวเฮ็ดอีหยังบ่ฟังบาง และดวงวิญญาณก็เลยเคลื่อน ล่วงถึงเฮือนหลังเคยอยู่ เห็นประตูปิดจังสันก็เลยย่างว่าอยู่ลอ ก็เลยย่างนะ ว่าอยู่ลอ บัดนี้นะ กล่าวถึงนางลูกสาวน้อย ผู้เนาอยู่เฮือนซาน ทั้งอาการของลูกชายกะส่วงหายเศร้าสิ้นนะ พอแต่กินแลงแล้วปิดไฟเข้าบ่อน ล้มหัวนอนหลับมิดจ่อย นางน้อยกะเล่าฝันนะ ในนิทาวาสนั้นฝันเห็นแม่ผู้มารดา เบิ่งกายาตนโตจ่อยเสริมกายแห้งแล้งนะ ฝ่ายน้ำตามายืนในนะ อยู่หัวเย็นในองค์ ทั้งโมได้ คือใครสิเขียด คำที่จากกลางแจ้งว่าบ่แต่งแปลงบุญเนี่ยนะ ว่าลูกสาวเนร บ่คิดเห็น ผู้เพียรเลี้ยงนะ พอสิ้นเสียงสำเนียงหายนะ บายเดมือ เอามาใส่ อุ้ยเด้น้อ ฮ้องเสียงไหลพองเพ ละมือขึ้นตื้นผ้าวางนะ เสียงลมพัดสู่สางาม่วงขูดสังกะสี ในราตรียามนอนมากะหอนหวยโองนะ คนหัวปองสยองยานนะ เสียงลมพัด เสียงคือไผมาเฮียกเอิ้น อยู่ทางใต้ตาลาง เสียงคือคนลากเลื่อน ตื่นแก่ดึงลัวนะ ย่างลงไปทางว่าเสียงประตูดังตังนะ เสียงอิหยังสงสัยแท้ อยู่ทางแก่ใต้ตาลาง เสียงผีสางสั่นบ่ สั่งมาหล่อว่าหลอกนะ หือแม่นเขาสิมาปล้นลักเอาสิ่งเอาของ ของสติตาตื่นขึ้นมากะแลจ้องนะ ในสมองตอนนั้นพลันไปเห็นคอเข้าสาก มัวแต่อยากนำลูกน้อย จักเอาหอยเจ้าไว้ใส่ หือแม่นนางดาไทย เพิ่นมาฮับเอากุศล บ่ได้ผลพลาทาน นำลูกหลานกะเลย จังมาสูญจังมาหายนะ โวยนะ วาย มาเข้าฝันบอกคอย พอให้ฮู้เมื่อกี้นะ เป็นจังสี่บ่อาจนิ่งยาน มีเรื่องเคียงกาด สวยออกมาสิไปวัด เล็งปรึกษายากูทางนะ เล่าเหตุการณ์มื้อวานนี้ยากอีหลีบ่ได้อยู่ เว้าคำฝันให้เพิ่น เป็นลางไห้นะ หรือว่าได้แล้วล่ะนะ สาธุ น้อง ผู้ฟังเอ๋ย อันความฝันเมื่อคืนนี้ จักฝันดีหรือฝันชั่ว กลัวว่าเจอเหตุฮ้าย วุ่นวายขุ่นใจ สวยออกมากะจั่งได้จัดแจงเอาอาหารไปทำบุญทำทานอยู่วัดวาในคราวนี้ สมพอดีพระสงฆ์ท่านฉันจังหันแล้วทั่ว จึงน้อมหัวกราบไหว้รายงานเว้าเล่าคดี หลวงพ่อเจ้าขา ฉันข้าวอิ่มแล้วก็จะนั่งอวยหลังหลาย จะกิ้มจะแข่วหลาย หลวงพ่อหันมาทางพี้แน่เจ้าค่ะ อ้าว แม่นมีเรื่องมีราวอีหยังล่ะแม่ออกดวงเอ้ย ลองเว้าลองจาเบิ่งกันน่ะ หันข้างหันหลังก็เว้านำกันได้คือเก่านั่นล่ะ หลวงพ่อยาคู เออ ว่าจั่งใด อันมื้อวานเนี่ยผู้ข้าบ่ได้มายายข้าวสากเจ้าค่ะ โอ้ย ก็ส่ำพ่อว่าอยู่งวกหลังงวกหน้า แนมหาก็บ่พ้อ แม่นไปจั่งใดมาจั่งใด แม่นลืมคาวซะบ่ เดี๋ยวนี้แม่ออกดวง ทายกก็คือประกาศ ผู้ใหญ่บ้านก็คือเว้าคือว่า หลวงพ่อเจ้าขา ว่าจั่งใด เครื่องอิหยังทุกสิ่งทุกอย่าง เครื่องกินเครื่องทาน ว่าสิเป็นปลาคอ ห่อใส่ข้าวใหญ่ เออ นึ่งก้อยนึ่งบักอึ เออ อันใดก็มีเบิดซุอย่างซุแนวนั่นละ ครบเบิดว่าติ ข้าวสากก็เฮ็ดไว้เบิดขะน้อย เรียบร้อยแล้ว กำลังสิก้าวย่างออกมาบิดประตูบ้านนี่ล่ะ แม่นหยังล่ะเกิดขึ้นบัดนี้ พวกคุณครู เพิ่นก็เลยมาว่า ว่าจั่งใด บักแดงลูกผู้ข้าน่ะมันหยอกกัน เอ้า ขึ้นต้นไทรเต้นใส่งานั่นเต้นใส่งานี่มันตกต้นไทรขาหัก จักว่าตายว่ายังว่าซั่นว่า ปาดทีโท ปาดทีโท เป็นจั่งใดล่ะ มันเจ็บหลงเจ็บหลายปานใดล่ะ แม่ออกดวง มันเจ็บหลายบ่ กลับมาฮอดบ้านฮอดซองมันกะส่วงกะเซาแล้วมันจุกซื่อๆดอกหลวงพ่อ เออ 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 เอา ดีล่ะ ผู้ข้า ดีล่ะ ก็เลยห่วงลูกหลาย จักถิ่มกะตาข้าวสากไว้ใสขะน้อย วิ บ่ห่วงเห็นฮอดบุญ บ่ห่วงเห็นฮอดหน้าอีแม่ ห่วงลูกผู้อยู่โรงพยาบาลพุ้นเด้ขะน้อย ก็เลยพาผัวขี่มอเตอร์ไซค์ไปหาลูกอยู่โรงพยาบาลพุ้นละ ไปฮอดเห็นแต่นั่งแพ่แว่อยู่ อันนี้คือสาเหตุที่บ่ได้มาใหญ่ข้าวสาก ว่าจั่งซั่นติ คือว่ามึงเสี้ยนขาหักขาทั้งพุ้นว่าซั่นดอกว่า โอ้ย อีแม่ ผมเซาแล้วล่ะครับ ว่าซั่นว่า เออ มันดีแล้ว มันบ่เจ็บหลายนั่น แม่ออกดวงเอ้ย มันบ่เจ็บหลายดอก เออ เนี่ย บัดนี้ผู้ข้าก็เลยบ่ได้มาใหญ่ข้าวสาก บัดนี้เมื่อคืนนี่ผู้ข้าฝันอีกเด้หลวงพ่อ เอา ฝันว่าจั่งใด ฝันเห็นอีแม่นั่นล่ะ ฝันเห็นยายห่วงนั่น เจ้าค่ะ ลาวว่าจั่งใด ลาวเว้าจั่งใด โอ้ย หน้าเข่งอึ้งตึงบูดพื้อวื้อ เอา บ่แม่นลาวเครียดซั่นติ จักว่าเครียดว่าขมอีหยังหลวงพ่อเอ้ย บ่เข้ามาเด้ บ่เข้ามาทั้งเฮียนทั้งซ่านเด้ เอา ลาวอยู่จั่งใด ยืนอยู่หน้าประตูพุ้นน่ะ เอา เจ้าเคยเห็นบ่หนังแม่นาคพระโขนง เอา ก็เคยเห็นนั่นล่ะเนาะ เห็นอีนาคอันนั้น สาเหตุที่เข้าเฮือนเข้าซ่านบ่ได้ มือลงไปเอาบักหน้าอยู่ตารางน่ะ มือลาวนั่นน่ะ บ่แม่น ยืดลงไปจับบักหน้า มืออีแม่ก็คือกันละบัดนี้ ไหว ไหว ลวด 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 ลวดมา อยู่ในความฝันมาบีบคอสั่นเด้หลวงพ่อ ปาดทีโท จะกระตกใจกับวืด เป็นไห้ปานนั้นบ่ ไป เดี๋ยวนี้ สิมาตกหยังวึบหลดบัดเนี่ย สั่นก็เลยฮู้เมียขึ้น เอ้า อีแม่กูเป็นหยังเนาะ ลาวเครียดลาวขมกระดอกกระเดียแท้เนาะ ว่าซั่นดอกว่า เออ ผู้ข้าตื่นขึ้นมามื้อเช้าก็เลยสิมาถามหลวงพ่อ ถามว่าจั่งใด อันผีอยู่วัดมันมีอีหลีติขะน้อย แม่นหยังเกาะ อันผีนั่นน่ะ มีอีหลีติอยู่ในโลกเนี่ย อ้าว แล้วแม่ผู้ข้าเป็นหยังจั่งได้มาเข้าความฝัน จั่งได้มากำคอ จั่งสิมาฆ่ามาแกล้ง คือเครียดคือขมแท้ คือแม่นลาวมาแล้วลาวบ่ได้กินข้าวสากติหลวงพ่อ มันก็มีทุกสิ่งทุกอย่าง สัมภเวสี ปราชตูปชีวเปรต หรือว่าดวงจิตวิญญาณที่เพิ่นได้ล้มหายตายจากไปแล้ว ยังกุกกุกเกียเกียวนวนเวียนเวียน เพิ่นก็ต้องมาขอรับส่วนบุญส่วนกุศล แสดงว่ายายห่วงลาวสิโกรธสิเกลียดสิเครียดสิซังให้ลูกสาวซั่นเด้ แสดงว่าลาวมารับกองบุญกองกุศล มารับกองบุญข้าวสากแล้ว บ่เห็นแม่ออกดวงนี่มาแจกมาใหญ่ข้าวสากนำบ้านนำเมืองเพิ่น ลาวก็สิโกรธเกลียดเครียดแค้น ลาวก็เลยไปเข้าความฝันจั่งซั่นล่ะ ทั้งสาปทั้งแช่งพร้อมพุ้นแหล้วหลวงพ่อ บ่ว่าผู้ใดก็ตามสั่งเถาะ แม่นเฮาคือกันนั่นล่ะ เฮาไปเยี่ยมยามถามข่าวพี่น้องป้องปายเด้อ แม่ออกดวงเด้อ คันลองว่าพี่น้องป้องปายเขาบ่ต้อนรับ บ่เว้าบ่จ๋านำเฮา เฮาก็ต้องเว้าต้องว่าต้องสาปต้องแช่ง ไล่หนี้ไล่สิน คิดถึงว่าบุญคุณไล่หนี้ไล่คุณคืนพุ้นซั่นเด้ หลวงพ่อเจ้าขา ว่าจั่งใด คันดวงจิตวิญญาณโยมพี่บ้านในนิรบาลปล่อยมา คันลูกคันเต้าบ่ได้มาส่งข้าวส่งน้ำ บ่ได้มาใหญ่ข้าวสาก โดยที่สิ่งจำเป็นก็เป็นบาปเป็นกรรมอยู่ติหลวงพ่อ มันก็เป็นบาปเป็นกรรมคือกันนั่นล่ะ หมายความว่าดวงจิตวิญญาณเพิ่นมาเพิ่นก็ตั้งท่า ตั้งท่า มันมี กะตาน้อยห้อยศอก ว่าสิมารับกองบุญกองกุศลจากลูกจากหลานมาแล้วก็อ้างว้างเดียวดาย เฮ็ดจั่งใด เฮาก็สิบ่อยากอายพี่น้องป้องปายผู้มานำกันติ โอ้ ลาวเลยไปตักไปเตือนสันสันติหลวงพ่อ แม่น นี่ล่ะความห่วงหาอาลัยอาวรณ์ เว้าจั่งเว้า บุญข้าวสากเป็นบุญที่สำคัญอีกชนิดหนึ่งติเจ้าค่ะ เป็นบุญที่สำคัญแม่ออกหลวงเอ้ย ในกลางพรรษานี่สิมีอยู่สองอย่าง นั่นก็คืออย่างที่หนึ่ง เอิ้นว่าบุญข้าวประดับดิน หรือว่าบุญห่อข้าวน้อย เดือน 9 ดับ เดือน 10 เพ็งนี่บุญข้าวสาก คือจั่งมื้อนี้แหละ เพิ่นปล่อยขึ้นมาสองเทื่อในรอบปีหนึ่งซั่นเด้ โอ้ ให้มารับเอากองบุญกองกุศล คันผู้ใดได้เฮ็ดบุญสุนทานให้พ่อให้แม่ ได้เฮ็ดบุญใหญ่ให้แล้ว ดวงจิตวิญญาณก็ถือว่าสิได้ละจากอบายภูมิต่างๆ สิได้ไปเกิดดีถึงสุข สู่สัมปรายภพที่ดีที่งามพุ้นล่ะแม่ออกหลวงเอ้ย คันตราบใดที่ว่า ลูกเต้าเหล่าหลานคณะญาติพี่น้องบ่ได้เฮ็ดบุญสุนทานไปให้ไปหาดวงจิตวิญญาณ เพิ่นก็ยังกุ๊กกุ๊กเกียเกียวนๆเวียนๆเวียนไปเวียนมาอยู่หั่นล่ะ บ่ไปผุดบ่ไปเกิดจักเทื่อพุ้นซั่นเด้ เว้าจั่งเว้านี่ คันว่าไปเฮ็ดไปทำเนี่ย เอ้ย ดวงจิตวิญญาณผู้ตายยมพิบาลก็บ่ปล่อยขึ้นมาจากเมืองนรกติ บ่มีแนวไป เมืองนรกอยู่พุ้นติเจ้าค่ะ แม่นๆ บ่มีแนวไปไถ่ไปถอน คือเฮาเป็นหนี้เป็นสินเขานั่นล่ะ คันเฮาบ่ไปปลดหนี้ปลดสิน คืออย่างหนี้ ธ.ก.ส. หนี้สหกรณ์ คันเฮาบ่ไปปลดบ่ไปแก้ มันก็นำจองเฮาอยู่จั่งซั่นล่ะ บ่วิดโทษจักเทื่อดอกแม่ออกเอ้ย แม่เอ้ย อย่าถืออย่าสา อย่าโทษอย่าโกรธละลูกเต้าเหล่าหลานเด้อ ข้อยบ่ได้ตั้งใจลืมดอกบุญนั่น เอาไว้ปีหน้าสันสิมาจ่ายให้เจ้าใหม่ ห่วย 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 มาว่าไกลมาว่าดนแท้บัดนี้แม่ออกหลวง เอามันกระจายบ่ได้เนาะ บ่แม่นเพิ่นกลับเมืองนรก เอา อันว่าบุญข้าวสากมันใหญ่บ่ได้ ปีนี้เฮ็ดบ่ทันมันก็บ่เป็นหยังดอก แต่ว่าอันบุญอย่างอื่นยังมีอีกเด้ มันมีบุญอีหยังแน่เจ้าค่ะ กับบุญอุทิศทานแจกข้าว ทำบุญอุทิศตักบาตรหยาดน้ำแต่ละมื้อแต่ละเว็นแต่ละเช้าก็เฮ็ดได้คือข้าวดอกดังเดิมตั๊ว เอาจั่งซี่ซะหลวงพ่อ ว่าจั่งใด ออกพรรษาลาพระเจ้าผู้ข้าจองกฐินเด้อ นั่น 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 ผู้ข้าสิเฮ็ดบุญหาอีแม่สิมาสร้างศาลาให้มันแล้วเนี่ย เอายอดซอฟ้าใบละกางามๆ มาสร้างซอยหลวงพ่อ ให้มันดีให้มันงาม ทุกสิ่งทุกอย่างก็สิเป็นบุญเป็นกุศล อุทิศทานกฐินนี่ โยมหลวงสิได้สองอย่างเด้บัดนี้ สองอย่างแบบใดคะน้อง อย่างที่สามก็คืออานิสงส์ให้พระ อย่างที่หนึ่ง เฮาได้เป็นเจ้าภาพบุญกฐิน กฐินบ่แม่นกฐินธรรมดา ครั้งละทีปีละหนแม่นบ่ แรม 1 ค่ำเดือน 11 ถึงกลางเดือน 12 เจ้าค่ะ เป็นเวลาทำให้ชาวไทยกฐินทอด ฮอดกำหนดนี้แล้ว เลยนั้นเป็นอื่นไป พุทธองค์เพิ่นได้มีพุทธานุญาตไว้ เพียงหน่อยกำหนดหมาย ไผบุญหลายเหลือโตจั่งได้โมทนาร่วม รวมทรัพย์สินพุ่งพอง ออกทรัพย์สินเงินทอง ศรัทธากล้าบ่ขาดปิ่น จั่งเป็นบุญกฐิน นี่ล่ะญาติพี่น้องกะโยมท่านได้แต่งทาน เฮาสิได้เฮ็ดบุญกฐินอุทิศทานไปให้ดวงจิตวิญญาณของยายห่วง ลาวสิได้ไปเกิดดีถึงสุข เฮาก็สิได้บุญได้กุศลได้อานิสงส์เกิดขึ้นพร้อมพำเพียงกัน จัดใหญ่ๆ จัดดีๆ จัดงามๆ เด้อ อันนี้ปัญหาที่ถามเด้อคะหน่อย ว่าจั่งใด ผีอยู่ในโลกมันมีอีหลีบ่ มีอีหลี จั่งใดหลวงพ่อก็ลองเทศนาสู่ฟังเบิ่งดูว่ามันเป็นจั่งใด ผีกำน้ำต้องมันเป็นจั่งใด ดวงจิตวิญญาณจั่งมาออกมาจำกะรอกกะเดียเถอะเจ้าค่ะ ฟังเด้อบัดนี้หลวงพ่อสิเทศนาให้ฟัง ฟังแล้วพินิจพิจารณา ฟังแล้วให้จื่อเอาจำเอาเด้อแม่ออกหลวงเด้อ เจ้าค่ะ บัดนี้ ละในตอนนี้ฟังบทก่อนในตอนท้าย อธิบายเรื่องบุญบาป ให้ท่านทราบคันยากูลำพวง ทบทวนเรื่องนั้นสารสำนกเบิ่งดู ปัญญาแหลมคันหรือตัวละ ขึ้นอยู่กับการเรียน ผู้มันเพียรฝึกฝน จั่งแม่นละคนสมองเยี่ยม อย่าผู้เทียมทันเฒ่า คันทันเฒ่าเอ้ย พูดฉลาดอย่าพากันขี้คร้าน ให้รีบเร่งเรียนรู้เรื่องวิชา อยากเจริญก้าวหน้า อย่าลืมการเรียนต้องกตัญญู โอ จักคุณของคนเกินกว่ายิ่งนะ อยากรู้จริง คันเห็นแจ้ง อันในธรรมอันวิเศษ ผลและเหตุหาให้พร คันเห็นฮู้ข้อเท็จจริงนะ ธรรมที่สูงสุดยิ่งเกินอื่นว่าอภิธรรมเอ้ย ให้ผู้นำไปถึงต่อที่ฮุ่งเฮืองเนาะ ผู้เฟืองนะ เมืองที่เป็นเมืองแก้ว บ่มีแนวมาแผ่วพาน มาแผ่วพาน เมืองวิมานที่เพิ่นเอิ้น สุขเกินนี้แม่นบ่มี เอาจั่งว่าในตอนนี้นะ ขอเปิดเผยเฉลยเปียนให้ปองปริศนา อัตมาเสียนขวัญแสดงได้แจกแจงตัว ได้กะยมเจ้านะ อันคนเฮาตายแล้ว มีทางไปตั้งหลายแห่ง ตั้งหลายแห่ง แสดงดอกบอกไปแม่นไผฮู้กันทั่วกันนะ ให้ผู้ทำดีนั้นได้ไปอยู่เมืองสวรรค์ ผู้ที่หันลงนรกย้อนว่ากรรมกันทำชั่วนะ เปรียบคือหัวคันกับไห้ คือจั่งน้ำใสนอกกับน้ำขุ่น บาปกับบุญกันละคนละด้านนี่ ตาสำเม็นจาได้ไปละแนวนะ เพิ่นว่าจิตที่ฝึกแล้วนำมาสู่ซึ่งความสุข จิตที่ทำให้เป็นทุกข์นั่นแม่นจิตที่หมองขุ่นละ แม่ใหญ่เอ๋ย บาปกับบุญอยู่คนข้างคนละทาง กะจริงอยู่ กะจริงอยู่ เกิดเบิ่งดู แนวนั้นมันเกิดขึ้น ตาซ้ำอยู่ที่ใจนัก คือจั่งเพิ่นว่า ว่าเฮียนสวรรค์อยู่ดอกในอก นรกอยู่ในใจ บาปบุญก็คือกันโดยดำนะ โยมที่ถามถึงด้านนี้ คันเมืองผี หรือเมืองเปรต มีประเทศเขตบ้านสถานที่อยู่ถิ่นใดนะ มีอีหลีหรือไม่ ไปขอเอ่ยมาจากเสียเวลาทางที่เอ่ยเสียตัวทำคันตามนี้นะ มันบ่มีผู้ใดฮู้ ดอกจากคน ดอกแม่ออก ดอกพ่อออก ออกจากหมู่เพิ่นละ อ๋อ เพิ่นฮู้เลี้ยงยันสาบกันเรื่องจริงนะ ไผผู้เฝ้าแบกบ้าน ว่าเห็นเปรตเห็นผี เอิ้นว่าคนที่มีอคติ อีกเอิ้นที่ว่าผีบ้านนะ อยู่ตำราเพิ่นเขียนไว้นะ ในตำรากันนะสูตร เพิ่นก็เว้าจั่งซั้นละตามหั้น แม่นอีหลีนะ เพิ่นว่าบุญข้าวสากนี่ ในญาโยมผีบ้าน เพิ่นโปรดปล่อยดวงวิญญาณขึ้นมารับเอาบุญดอกคุณคำนะ คันแม่นกินเงินยันมัดเร็วนะ บ่ได้บุญนำญาติต่างจึงได้จานจวกให้ ฮู้สาตำหมู่เมืองคิง นี่สำคัญอย่างยิ่ง หวังอยากเก่าคันเมืองตักเตือน ย้านลูกหลานดอกแสงเสือน พลาบุญดอกเก่าคุณบ่มีแล้วนะ เบิดสูแนวที่จะอ้างนะ บ่เชื่อถือ อย่าลบหลู่ พิสูจน์ดูเบิ่งแล้ว กระทั่งล่างแม่นบ่มีนะ เรื่องบาปบุญที่ไขเส้นละ ให้เจ้ามันละกระทำกัน เพราะบาปให้บุญมัน แล้วแต่กรรมที่ทำได้นะ บ่มีขายบ่มีซื้อละ คือจั่งของที่มา ย้อนว่าตนตกกะจั่งจับใจได้ แม่นอาเสื่อนได้สู่วัน แก่ว่าบาปบุญนั้น มันบ่แม่นละ แค่นามธรรม ที่เฮามองบ่เห็นตัว จึงจับจ่ายกันซื้อขายบ่มีได้นะ คือจั่งลมพัดพาย พัดเกิดกาย เอิ้นว่าลม เพราะอันนั้นละกาย ตนนั้นหากบ่มี นามธรรมคันจั่งเสียละ คิดให้ดี สิเห็นผล บุญกุศลก็คือกัน ให้มันทำอย่ามัวขานนะ มือเถิงวันไก่ขาง ฟังสังขาร ได้เถิงตายเป็นผีนี่เป็นเพื่อน บุญกุศลสิซอยกำนา สิลอยข้ามห้องอบาย อันนี้มนุษย์โลกได้จำนา ไปแล้วจนยอดสิ่งใดดี พวกหมู่เจ้า หันมันสร้าง อย่าวางข้างบ่แม่นของนะ อันกิเลสเกิดราคะของพี่น้องนะ ให้ตัดปล่อยมันหนีนะ ไปเอาใจใส่คือความดี บาปสิหนีดอกไก่ทานละ เอาแต่บุญมาเข้าข้าง ทำกูมึงญาติเส้นว่า วัดบ้านเจ้ามีอยู่จูโก ให้มาสร้างดอกความกันนะ มาเอาบุญความบ้าน อย่าสิแล่นนะ ไปทางไกลนะ คนบ่อาย นักมึนจังลืน ทำคันสอนเจ้านะ พวกตาสงฆ์องค์ข้าเจ้า บาปสิแล่นนะ ตามหา เหตุมนุษย์นั้นเต็มตา ก่อนสิตาย พัดกายเน่านะ อันนี้เห็นมาแล้ว จึงได้จากคันบอกสั่ง กินของนี้ บ่ผล คันกำหายสิไล่ทั้ง พ่อใหญ่แม่ใหญ่เอ๋ย ไปจำศีลอยู่วัดกะยานะ บอกเพื่อนทางบ้านให้ตัดทางอย่าไปหานะ ทางวัดว่าใครจะเมื่อทานกลับมาถึงบ้านนะ เว้าเพื่อนคน คนเว้าเพื่อนกะห้ามนะ เว้าเพื่อนกันอย่าเว้าว่า พวกบาปนางเท่านั้นจึงหันกะประจันนะ ลองเบิ่งแม่ บาปสิแล่นเข้าบ้าน หาสิไล่คันลุงทันเลย ฉันเคยเห็นผู้ใครจ๋าได้เข้ามา แต่เพียงหยอดนะ อาวาสันนอสุดพอ อีวังที่กะยมทานนะ เรื่องเมตตา บ่ได้กินข้าวสาก หรือเจ้ากรรมนายเวร กาดตัวหลวงน้อง หันสำเนียนเนียน พระวันไข่ เสียนไว้ลงนั้นลัด สาธุ โอ้ยน้อ น้อ บัดนี้ บัดนี้นะ ว่าสาธุเด้อ ฉันสิแถมพรให้ศรัทธาโยมโคโสธาน ผู้ที่มาฟังเทศน์มื้อนี้ละทาน เจริญมั่นเหมือนวัดสาง อันว่าโรคาไข้หวัดไอยามาจอง โรคเจ็บหัวโรคปวดท้อง อย่ามาข้องแต่อย่างใด ยามเจ้าลูกยังยาย ตีนอย่าไปสนน้ำ ยามเจ้าเดินตามทางอย่าไปตำต่อตอง คันเจ้าเดินไปหน้า หูตาแจ้งสว่าง ทั้งฝ่ายขวาและฝ่ายซ้าย มารร้ายกะอย่ามี คันแม่นไปฟังเทศน์ให้พ้อแท่งทองคำ คันแม่นไปฟังธรรมให้พ้อเงินคำแก้ว คันแม่นฟังธรรมแล้วให้พ้อของดี อันมีค่า คือมณีโส สดมาวันใสเหลี่ยมไว้อยู่เฮือน แม่ใหญ่พ่อใหญ่ คันมีลูกกลายเป็นลูกแก้ว มีหลานกลายเป็นหลานแก้ว บอกง่ายฟังความ ขอให้ดีไปเบิดทั้งไฮ่นาป่าทาง ปีนี้ละพ่อใหญ่แม่ใหญ่ เจ้าเฮ็ดนา ลูกหลานเหลนหลอนเฮ็ดนาก็ให้มันๆ เข้า ปีละ 200 300 สอบจนข้างเล้าเจ้านั่นเอง โยมพ่อโยมแม่เอ๋ย เหมิดโรคเหมิดภัยเด้อหมู่ญาติพี่น้องศรัทธาเฒ่าผู้สู่คน ขออำนาจพระไตรรัตน์เป็นฉัตรกั้ง ขอทุกท่านจงพิญโญสโมสร ทุกสิ่งปรารถนาสาธาพร เกียรติขจรเรืองยศสถิตไกล แม้นสิ่งใดที่ตั้งมั่น ในดวงจิตจงสำเร็จเพิ่มพูนบุญกุศลแม่นกว้างมาน หมู่มารผ่านผจญ จงผ่านพ้นและดลโศกทุกเมื่อเทอญ สวงสะเด้อหมู่โยมเจ้านะ เซาสะเด้อผู้ไข้ป่วย ถืกสะเด้อผู้ซื้อหวย รวยสะเด้อผู้ซื้อเลข ศรัทธาท่านผู้สู่คน งวดวันที่ 1 ตุลานี่ละ พ่อใหญ่แม่ใหญ่ หวยรัฐบาลสามตัวแดงๆ เด้อหมู่ญาติพี่น้องอย่าพากันลืมซื้อเด้อ อย่าพากันลืมซื้อเด้อ อย่าพากันลืมซื้อ 514 คันบ่ออกงวดนี้ ปีหน้าออกแน่นอนเด้อ เด้อนะ นี่ เทศนาปริโยสาเน ใน ในท้ายที่สุดขอยุติลง ในพระธรรมเทศนา ขออ้างอิงเอาคุณพระศรีพระรัตนตรัย มเหสัก หลักบ้านหลักเมือง เทวบุตรเทวดา สิ่งศักดิ์สิทธิ์ในขากลโลก ในขอบเขตจักรวาล จงมาดลบันดาลอภิบาลประทานพร ด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ลาภ ยศ สรรเสริญ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติ มาดแม้นคณะศรัทธาญาติโยม นึกสิ่งหนึ่งประการใดที่ไม่เหลือวิสัยมนุษย์แล้วไซร้ จงพลันสำเร็จ จงพลันสำเร็จ ไปดีมาดี ค้าดีขายดี ทุกท่านทุกคน ทุกตนทุกรูป นับตั้งแต่บัดนี้เป็นต้นไปด้วยเทอญ